นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมจารี สุขัง เสติ ธัมมจารีนั้นผู้ทรงธรรมบ่ขาด เสติ เพิ่นหากอยู่แห่งห้องสถานกว้างดอกแห่งใด สุขัง เพิ่นหากมีดอกสุขล้นแสนสบายทุกเช้าค่ำ ย้อนมีธรรมองค์สัมมาพุทธเจ้าเอาเข้าใส่ใจ บัดนี้ขอเชิญโยมพ่อโยมแม่ จงได้วางภาระไว้ ภาระใหญ่อันหนักอก เอาสวรรค์ไว้ในอก เอานรกออกจากใจให้ไปจนเบิดเกลี้ยง มาฟังเสียงผู้เทศน์แล ร่มโพธิ์ทองอันคนซา มื้อนี้นำเอาธรรมพระสัมมา มาประกาศให้โลกฮู้ ทำนองแหล่ภาคอีสาน ข้อกวีโลกสถาน กวีเอกบทประพันธ์ อาจารย์ทองเพชรผู้แต่งกลอนในวันนี้ สำนักเทศน์เสียงดี ร่มโพธิ์ทองบ่ฝอยโดนย้านคนเบื่อ นางหมาขาวในมื้อนี้บ่คุยโม้อวดใส่หาว ไผสนใจให้รีบฟ้าวนิมนต์เทศน์ในงานบุญ เจ้าพระคุณทั้งสามองค์ยังยั่งยืนดอกยาวไว้ ร่มโพธิ์ทองให้จื่อไว้บ่ไล่ล่าดอกลืมง่าย ตราบใดที่บ่สลาย ธรรมพระองค์ยังอยู่ยั่งเสมอ มั่นดอกเที่ยงตรงแท้แล้ว บัดนี้การแสดงธรรมเทศนา ตั้งแต่สองธรรมาสน์ขึ้นไป ต้องมีการยับย้ายโยนโอนตำแหน่งให้แต่ละหน้าที่ ว่าหน้าที่นั้นสิได้แก่ท่านพระรูปใด ท่านพระอาจารย์องค์ใดสิได้รับตำแหน่งใด หรือเล่นเป็นตัวใด บัดนี้อาตมาภาพก็สิได้แจกจ่ายหน้าที่ แต่ละบทแต่ละกลอนแต่ละสำนวน ท่านพระอาจารย์องค์แรกพู้น ผู้สุดๆ พู้น ผู้งามโก้งามเหลี่ยม พระอาจารย์พิมพาน้อย ที่หลักพักยั่งอยู่ สำนักป่าปฏิบัติธรรมร่มโพธิ์ทอง บ้านขี้เหล็ก ตำบลหนองม่วง อำเภอบ่อระบือ จังหวัดมหาสารคาม มื้อนี้ให้เพิ่นเล่นสองตำแหน่ง ตำแหน่งแรกนั้นก็คือตำแหน่งของพระราชา ตำแหน่งแรกให้เพิ่นเป็นพระราชาเนาะโยมพ่อโยมแม่ ตำแหน่งที่สองให้เพิ่นเป็นพญานางหมาขาว มื้อนี้ถ้าฟังพระอาจารย์พิมพาน้อยเพิ่นสิโศกให้โยมพ่อโยมแม่ได้ไห้ในห้องนำเพิ่น ต่อมาพระอาจารย์องค์ที่สอง พระอาจารย์ประมวลน้อย เสียงน้ำเซาะทราย ที่หลักพักยั่งอยู่ วัดศรีสว่าง บ้านโคกสูง ตำบลบ้านหว้า อำเภอเมือง จังหวัดขอนแก่น มื้อนี้สมุทรสมัญญาฉันทานุมัติ ให้เพิ่นรับตำแหน่งหน้าที่ ในหน้าที่ของสาวบัวคำ สาวบัวคำนั้นก็คือเป็นลูกสาวหล่าของแม่หมาขาว มื้อนี้ถ้าฟังว่าเพิ่นสิโศกได้ส่ำใดเนาะโยมพ่อโยมแม่ ส่วนอาตมาภาพเว้าแจ้จ้อยอยู่นี่ มีนามว่าพระอานันท์ นันทโก เนาะ ที่หลักพักสร้างกับวัดศรีสว่าง บ้านป่าไม้ ตำบลหนองกุงศรี อำเภอโนนสะอาด จังหวัดอุดรธานี มื้อนี้สิมารับตำแหน่งเป็นสาวบัวตอง เป็นลูกสาวใหญ่ของแม่หมาขาวของเฮา มื้อนี้ทั้งสามรูปสามพระองค์ก็สิได้ประคับประคอง ในการแสดงพระธรรมเทศนาในมื้อนี้ ให้โยมพ่อโยมแม่ซอยเป็นกำลังแรงเชียร์ ซอยเป็นกำลังแรงใจ ซอยลูกหลานสู่รูปสู่องค์เด้อ สาธุ เอาบัดนี้มาฟังพระอาจารย์พิมพาน้อย สิออกเอ่ยเผยวาจาว่าจั่งใดในตำแหน่งหน้าที่ อันดับแรกขอนิมนต์ข้าน้อย เจริญพร มาเห็นหน้าโยมศรัทธาพี่น้องใหม่ พี่น้องเหนือพี่น้องใต้ไหลเข้าว่าอังมา โยมพ่อลุงแม่ป้าน้าบ่าวทั้งอาวอาม่วนสีกาคณะนางหมู่สตรีทั้งสาวน้อย มารอคอยเอาใจตั้งโยมทั้งหลาย มารอฟังนักเทศน์ดังคณะใหม่ หากญาติโยมพ่อโยมแม่บ้านแสนสุข บ้านใกล้เรือนเคียงยังจื่อจำพวกลูกหลานบ่ได้ หลานสิให้ดอกทีนำ ร่มโพธิ์ทอง สวนป่าปฏิบัติธรรม บ้านขี้เหล็ก ตำบลหนองม่วง อำเภอบ่อระบือ จังหวัดมหาสารคาม โดยพระอาจารย์พิมพาน้อย อ้อยอิน กินนารี พี่น้องเอ้ย บัดนี้อาตมาได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณธรรมาสน์เบื้องซ้ายสุดของอาตมา คือท่านพระอาจารย์อนันต์น้อย ฉันทโก หรือครูบาพันธ์ ท่านได้โยกโยนโอนตำแหน่งแห่งหน้าที่ หน้าที่แรกคือหน้าที่พระราชา หน้าที่ที่สองคือหน้าที่ของนางหมาขาว และหน้าที่นั้นได้เวียนวกตกมาถึงอาตมาแล้ว ดังจะได้แสดงเป็นทำนองสารพันยกถาวิธีสืบต่อไป จึงขอเจริญพรญาติโยมพุทธบริษัททั้งหลาย จงตั้งจิตตั้งใจฟังก็มี ณ โอกาสบัดนี้เทอญ นี้ นะ นะโมตัสสะ แก้วละ โออา เป็นที่เพิ่งละ ละภันเต หมายเพิ่งเจ้าละ ดอกคุณแก้ว ดอกหน่วยสาม ละคุณนงพร้อมละทั้งสองพ่อและแม่ ขอให้มาดอกซอยแก่ละปัญญาข้างให้เลื่อนลายนะ จังว่าในตอนนี้เจริญฟังบทแหล่ละกระแสก่อนดอกบ่อนบันละ เจริญพรทุกๆ ท่านละผู้ฟังข้าเทศนา มื้อนี้เบยเบิกฟ้าละแก้มแจ้งทะลังสี ละมงคลดีมหาชัยกิจสดมโดยแท้ง ฉันสิพรรณนาแหล่คติก่อนดอกสอนสั่งละ มอบผู้ฟังทุกๆ ท่าน พระเดียงของให้กอบพง ละบุพภาคเบื้องต้นละสิบอกกล่าวแถลงการเด้อแม่เด้อ ละขอรายงานผู้ฟังก่อนให้หำฮนไปตามเรื่องละ ฟังแต่เสียงบ่เห็นห้องละ ให้ตีตองไปนำแน่ละ ผิดบ่อนใดสิได้แก่ละ ตรงตั้งต่อพระคุณนะ ละสังคมคนนั้นแห่งวุ่น ณ วันแปรแปรไปแม่ใหญ่เอ้ย ละไผรวมตัวมัวเมายากเสียวดอกคืนแถมนะ ใจคนแปรทะแลงลมละ ใจคนแปรทะแลงลมละ กับสังคมดอกรอบคาย ปัจจุบันนี้แห่งหายละ พะเยอยุ่งอยู่บ่เห็นนะ ข่าวก็มีอยู่บ่เว้น สิทธิ์ข้าเข็นดอกครูบา หลานบีบคอยายกับตา ดอกมุงมรดกเฒ่าละ ลูกเกเรกินแต่เหล้า ตีมารดาดอกลมเท้าละ ละสาวสมัยเมา กล่าวขอเงินพ่อบ่ได้ละ กะปืนเปียงดอกลันยิง ดอกลันยิงนะ นาอนาถดอกยางยิ่ง บ่เก่งจริงดอกเวรกรรมแม่ใหญ่เอ้ย ศีลและธรรมบ่ลืมคิด บ่คิดนำดอกนำจอย บ่คิดเห็นบัดยังน้อยนะ หลงลืมตัวบ่กลัวบาป ลืมสาบไว้อีตู้ ขี้ต้มเปื้อนดอกเลือนหาย มื้อนี้ฝูงน้องอ้าย พ่อและแม่ผู้ฟังก่อนแม่ใหญ่เอ้ย ละฟังบทก่อนนิทานธรรม นิทานธรรมไม่จื้อเอา ดอกเด้อจ้า ไผสิทำกรรมชั่ว หลงลืมตัวจั่งเพิ่นว่า อันร่างกายกายาของตัวเองแท้ๆ สิลืมได้แม่นจั่งใดนะ พี่เอ็มพาปอแต่งไว้ ประพันธ์ภาคอีสานก่อน เป็นคำสอนเสียงธรรมเทศนาเผยแผ่ จันพิมพาหน่อยสิได้นำมาแลละ คติก่อนดอกสอน ขอศรัทธาดอกพี่น้อง ประนมไหว้นะ ดอกไหว้ก่อนนั่นละนาง พ่องแม่โยม โอ้ย น้อง บัดนี้นะ นะโม จบสามบันนะ อภิวันทนาวาส กราบพระบาทพุทธเจ้า องค์เฮาผู้เปี่ยมคุณนะ พร้อมทั้งคารวะน้อม ธรรมภาคดอกคำสอนนะ อีกพระสงฆ์ผู้ทรงศีล ที่ภาคเพียรดอกตรงแนวนะ รัตนังคือไตรแก้วสามประการที่ควรค่า 10 นิ้วของดอกผู้ข้า ประนมน้อมนั้นแนบเนา นะ มื้อนี้พวกหมู่เจ้าสิได้เล่าเรื่องตามคำก่อนนะ ตามคำสอนพระสัทธาศาสดาดอกองค์ลำนะ ได้แก่ธรรมที่เรียนแล้ว มาเป็นแนวทางเผยแผ่ ให้แก่ญาติดอกพี่น้อง ที่ข้าของดอกปวงกามนา มื้อนี้พวกโยมผู้เจ้าสิได้บริโภคเนื้อ อันมวลมากบริสุทธิ์ อันว่าเฮาชาวพุทธ เหตุผลที่เพียงพอนะ แล้วฝูงคุณโยมที่มาล้อม ฟังสามพระอาจารย์นั้นปั้นบอน เลือกคำสอนพุทธเจ้า ที่ฉันเว้าได้ฝากฟังนะ แล้วเอาจิตเจตั้ง อย่าประมาทลือยิ่งเด้อโยมเด้อนะ ผู้ทำดีสิเห็นผล ประโยชน์ดีดอกมีล้นนะ รวยหรือจนทุกข์คนไผกะทราบ มีลาภย่อมเสื่อมลาภ มียศเสื่อมยศได้ คือคำขอเทศนานะ แม้แต่ผู้เพิ่นรวยล้นฟ้า บ่อึดอยากสินทรัพย์ดอกแม่เอ้ยดอกพ่อเอ้ยนะ พอถึงคราวมรณา กะปล่อยปะดอกลางนะ มีทรัพย์สินดอกสมสร้าง บริวารนั้นแหนแห ตายไปนอเขาปล่อยหายนา แม่นไฟไหม้อยู่บ่อนเดียวนั่นดอกนา ศรัทธาโยม โอ้ โอ้ ฮะ โอ้ ฮะ โอ้ โอ้ย นอ โอ้ โอ้ เด้อ นี่ นี่นะ เจริญพรทุกทั่วหน้านะ ประชาท่านสาธุชนหมดสู่คนที่มาฟังเทศนาดอกวันนี้ โชคดีดีจังเห็นหน้านะ บุญพามาจังได้จวบ จังว่าเจ้าและข้อยจังมาได้ดอกความนั้นนะ ขอขอบคุณดอกทุกท่าน ผู้ฟังเทศนาก่อนเด้อแม่เด้อนะ บ่อาวรณ์ดอกนำเลย อันเวียกงานนอกการบ้านนะ หยุดกิจการดอกเซาเวนมาบามาเห็น บ่ว่าอุ่นใจเป็นบุญ ได้รู้พระธรรมข้อเทศนา นับว่าใจดอกแก่กล้าเสียเกิดข้ามหาศาลเนาะพ่อเนาะ เนาะแม่เนาะ นะ ผลของศีล ผลของทานสิมากมูลดอกคูณเพิ่ม เสริมพลังให้เต็มต่างบาลา มีสิกาแก่ป้าพ่อแม่ญาติพี่น้อง ให้ตามมองว่าสองตามว่าสองพา นะ แสนประเสริฐดอกเลิศลาม ขอให้เกิดอานิสงส์ จิตจำนงประสงค์บุญให้เกิด คุณดอกหนุนช่วย ผู้ที่มรณะมวยให้สมใจเจ้าชิดอันดวงวิญญาณ ได้รับรวยสู่ขึ้นทรงสนองนะ ขอให้ไปสู่ห้องสวรรค์โลกดอกเมืองแม่นนะ เถิงสุขาวดีแดนเทพไทยดอกทุ่งเถิง นางอยู่เทิงสวรรค์ฟ้า เทวดาอุ้มแห่ สมกะใจว่าเที่ยงแท้ผู้ทำสร้าง ได้ซื่นบานนั้นละนา ศรัทธาโยม อาตมาจะได้หันมาว่าหน้าที่พระราชา สืบต่อไปมีเนื้อในใจความว่า อตีเต กิระ ดังได้สดับมาในอดีตกาลนานมาแล้ว มีพระราชาองค์หนึ่งซึ่งไม่ปรากฏพระนาม พระองค์ทรงประพาสป่าเป็นกิจวัตรเพื่อทรงล่าสัตว์เสมอมา พระองค์ได้ไปพบสองธิดาผู้องอาจ ซึ่งปราศจากอาภรณ์นามกรทั้งสองยังไม่มี ทั้งผู้พี่และผู้น้องผิวดังทองธรรมชาติ งามฉูดฉาดเหมือนดารา พระองค์จึงเอาทั้งสองนางมาไว้ปางปราสาท เมื่อสองนางเจริญวัยคือเติบใหญ่ตามกาลเวลา เอกทิวสัง ครั้งอยู่มาได้วันหนึ่ง พระราชาจึงได้เรียกหญิงผู้พี่ขึ้นมาตรัสถาม ถึงเหตุผลว่าผู้ใดเป็นมารดา จึงตรัสว่า ภัทเท แม่ผ่องพักตร์รักเหมือนเนตร พี่มีเหตุจะเอ่ยถาม แม่โฉมงามมานี้ที่อย่ารีรอ ก็มีนาการะครั้งนั้น แม่ออกมานั่งตะหน้าพี้เด้อ แม่ออกเด้อ สิได้ออกโทรทัศน์นำเด้ คันบ่ซั้นหมู่เจ้าบ่ได้ออกเด้ แม่พิง มา มา มานั่งเพีย ตังสุตวา เอกังสมยัง พอรุ่งเช้าของวันนั้น นางภัสดาได้ฟังพระราชาออกเอ่ยเผยวาจาร้องเรียกขาน เยาวมาลย์ก็รีบแต่งกายีเดินมาที่บัลลังก์ทอง กราบทูลใต้ฝ่าละอองธุลีพระบาท พอสบโอกาสนางจึงได้ทูลถามกลับไปว่า ข้าแต่ทักรักเผื่อนเนตร ท่านมีเหตุประการใดหรือพระเจ้าขา เสด็จพี่ แม่นมีเรื่องอีหยังเนาะค่ะพระเสด็จพี่ เอิ้นบัวตองมามื้อนี้ ให้เสนาอามาตย์ไปเอิ้นบัวตองมาหยังคะพระเจ้าพี่ ผู้สาวคือเว้าจ่อยๆ คือจั่งแม่ออกบ้านแสนสุข ตำบลนาสีนวลแท้น้อ ผู้ใดอยากออกโทรทัศน์ พัดลมตู้เย็นมานั่งตะหน้าพี้เด้อ คันบ่ซั้นเสียใจเด้ ปีละเทื่อเด้ นานๆ เทื่อ คือว่าจั่งซี้ดอกน้องหล่าเอ้ย ว่าจั่งใดคะเสด็จพี่ เจ้าก็มาอยู่นำอ้ายนี่หลายฟ้าหลายปีหลายฝนแล้วแม่นบ่ แม่นอยู่ค่ะเสด็จพี่ คือความในใจอ้ายว่าจั่งซี้ อ้ายอยากถามว่า ว่าจั่งใดคะ การมาอยู่ในเวียงในวังจั่งซี้ การสันข้าวสันปลา กินข้าวกินปลา แม่นแซ่บหืออยู่บ่น้อ น้องหล่าเอ้ยบัวตอง โอ้ เรื่องกับข้าวกับน้ำมันก็แซ่บอยู่ดอกค่ะเสด็จพี่ แต่ว่ามันหากมีตั้งแต่ผัดๆ ทอดๆ มันมีแต่มันๆ แหมค่ะเสด็จพี่ บัวตองละบ่มักของมันของทอด มันก็บ่คืออยู่ในดงในป่าว่านาสัน พ้อสัตว์ พ้อสัตว์สาว่าสิ่งอยู่กลางดงกลางป่า ก็ไล่คุบหักคอกินโลดค่ะพระเจ้าพี่ ห้วย อ้ายให้จัวน้อย ให้เสนาอำมาตย์ไปก่นขี้โปมมา ว่ามันกินหนังอ้ายหมดแล้วติมื้อเช้าหั่นน่ะ ได้ยินข่าวว่าตายไปโตหนึ่งค่ะเสด็จพี่ เอา มันก็เป็นธรรมดาล่ะบัวตองเอ้ย อีกอันหนึ่งให้อ้ายขอถามเจ้าแน่ ถามว่าจั่งใดคะเสด็จพี่ ว่าพ่อแม่ของหมู่เจ้าไปไส มาอยู่นำอ้ายหลายปีแล้ว คือบ่เห็นผู้ใดมาถามข่าวสืบท้าวหาสันดอก พ่อแม่นั่นเป็นลูกเต้าผู้ใดสันดอก เว้าออกแจ้งๆ เอาแต่ความจริงคักๆ ความบ่จริงบ่เอาเด้ โอ้ เสด็จพี่ไปพ้อหม่อมฉันกับน้องสาวอยู่กลางดงกลางป่า พ่อใหญ่กาหน้าบ้านมาแล้วก็เลยอยากรู้ว่าพ่อกับแม่ของหม่อมฉันทั้งสองเป็นผู้ใดว่าซั่นเถาะ หม่อมฉันกับน้องสาวเป็นลูกเต้าเหล่าไผว่าซั่นเถาะค่ะเสด็จพี่ จั่งซั้น ฟังเด้อค่ะเสด็จพี่ กระหม่อมฉันจะทูลให้ถวายเสด็จพี่ฟังพระเจ้าค่ะ แต่ก่อนกี้น่ะ พ่อกับแม่ของหม่อมฉันก็เป็นคนธรรมดานี่ล่ะค่ะพระเจ้าพี่ เป็นคนธรรมดา แม่นพระเจ้าพี่ เอาจั่งซี้ซะน้องหล่า ว่าเป็นกาบเป็นกลอนให้พ่อใหญ่แม่ใหญ่ ให้แม่ใหญ่พิง ผู้ละมาแต่งผ้าเพนให้แม่ใหญ่คำ อีกแม่หยังก็แม่หนึ่งหึ แม่ต้อย แล้วก็แม่สาวสิบซาหาบาลือทำอินแปง พุ้นล่ะ เพิ่นมาฟัง เพิ่นอยากฟังเป็นกาบเป็นกลอนซั่นดอกน้องหล่า โอ้ เสด็จพี่อยากสิฟังเป็นกาบเป็นกลอนว่าซั่นเถาะค่ะเสด็จพี่ จั่งซั้น เอาฟังเด้อค่ะเสด็จพี่ บัวตองจะลองบอกให้เสด็จพี่ฟัง ม่วนบ่ม่วนก็อุตส่าห์ฟังเด้อค่ะโยมพี่ เอ้ย เสด็จพี่ จ้า เอาว่ามา อ้ายสิทอดทะนึงฟังอยู่นี่ล่ะ นี่ บัดนี้นา กันนี้ข้าน้อย ค่อยพาทีแจ้งเหตุ นางได้ฟังเสด็จพี่ อยากฮู้กกเหง้าดอกเหล่า คือนา ตัว ชาติเสือ ลูกหมาป่าว่านาสันนะ ละคันสิเผยความจริง ย้านพระองค์ประจักษ์ฮู้นะ ชื่อของตัวอยู่ดินหญ้า ผู้อยู่เทิงเวหา ลืมคุณค่าที่ต้อยต่ำ โตเป็นสุมกาดำผัดว่า โตสูงดอกพานฟ้า อยากมีหน้าให้เล่นเขานา ข้าแต่องค์แจ่มเจ้า โอ้พระยาใหญ่ผู้ครองปางนะ เหตุที่นางได้เน่าไพร่อยู่ในป่า ว่านาดอกสันนั้นนะ อันบิดามารดาไทย ก็เป็นคนดอกคือว่า เมื่อนั้นน้อพ่อแม่พาไปเที่ยวป่า หาเบิ่งหมู่ดอกไม้ อยู่ในดาว ดอกดาวหลวงนา ลาพอมาฮอดดอกป่า กว้างพ่อแม่ลูกดอกหลงการดอกพี่เอ้ยนะ ตัวของฉันกับน้องหญิงผู้มิง กัลยาน้อยนะ สองกำพร้อยพากันหลงทางบ้านนะ ในดงด่านแสนยาน หลงในป่าหิมพานต์ หากินผลหมากไม้ ปูปลาเนื้ออยู่เลาะทางเดิมนา โชคดีเหลือที่ท่านได้มาพบประสบเห็นนะ นางจังเบิดกรรมเวรพี พระองค์จังมาพอนะ อันนี้เป็นประวัติย่อ ขอพระองค์จงทราบข่าว เดี๋ยวนี้ฉันกับผัวใหญ่ดอกเป็นสาว ขอมอบกายดอกและเนื้อ อาศัยเพิ่งพระคุณนา ถือเป็นบุญตั้งแต่พุ้นอดีตชาติดอกนำครองนะ ขอเป็นดองกับชาววังจังฝากฝังดอกกายเนื้อนะ เสื้อผ้าวงของฉันนั้นนะ พ่อกะเป็นราชัน แม่ข้าน้อยกะสูงส่งนะ คันพวกฉันบ่พลัดหลงนะ คงได้กลับเต้าบ้าน นครกวง ถิ่นสถานแล้วล่ะนา นา พี่นางเอ๋ย โอ้ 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 เอ๋ย โอ้ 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 โอ้ย นอ โอ้ โอ้ เด้อ เป็นจังซั่นล่ะค่ะพระเจ้าพี่ ตัวหม่อมฉันก็เป็นลูกพระราชา เป็นลูกพระราชินี พ่อกับแม่ก็เป็นกษัตริย์ อยู่ในเมืองในวัง อยู่พุ้นล่ะเสด็จพี่ เมืองกัลปพฤกษ์พุ้นล่ะค่ะ ทางหนองหานสกลนครพุ้นล่ะค่ะเสด็จพี่ โอ้ อยู่เมืองกัลปพฤกษ์ แม่นค่ะเสด็จพี่ บ่แม่นภูเจ็ดภูแปดภูเก้าก้ำภูกระดึงตั๊ว บ่ดอกค่ะเสด็จพี่ หม่อมฉันบ่ได้ตั๋วเด้อค่ะเสด็จพี่ หม่อมฉันเว้าอีหลีเด้อค่ะเสด็จพี่ หม่อมฉันบ่แม่นลูกหมาเด้อค่ะเสด็จพี่ เอา คือเป็นไล่ต่างบ่จังซี่ ฮะ อ้ายก็บ่ทันได้ว่าหยังจักอย่างจักความเด้ล่ะน้องหล่า เอ้า เสด็จพี่บ่ทันได้ว่าบัวตองเป็นลูกหมาบ่ค่ะเสด็จพี่ บ่ บ่แม่นบักเห็บเข้าหูเจ้าหลายโพดบ่ โอ้ย สงสัยงวดหว่างใดสิบอกเลขโยมถืกหลายค่ะเสด็จพี่ เอาน้องหล่า คันจังซั่น เจ้าฟังเด้อ อ้ายสิเว้าสู่ฟังบัดนี้เนี่ย ค่ะ เสด็จพี่ อ้ายสิมีความในใจเว้าสู่เจ้าฟัง ซั้นเด้ ตั้งใจฟังดีๆ เด้อ ฟังดีๆ แล้วก็อนุโมสาธุนำอ้ายเด้อน้องหล่าเด้อ สาธุค่ะเสด็จพี่ ลาดอกชาไทยละ ฟังปราศรัยของนางปา ดูกิริยาดอกวาจา ทรงฉลาดรอบรู้ แต่แฝงไว้ดอกเหลื่อมลายนะ แม่ยายเอ๋ย เหมือนได้รู้ขีดข่ายขอบข่ายของนางจา องค์ราชาทรงพอใจวาจาที่นางเว้า เหลียวเบิ่งลาวน้องกายน้องละ ดอกโสภาดอกนวลพอง ประสบตานาดน้อง มันยั่วยั่วแห่งหาไทย ละควรยกนางขึ้นไว้ในตำแหน่งมเหสีดอกแม่เอ๋ย พ้องย่านมีราเกดอกต่อไปดอกไว้วนนะ ละขอเถิดทูลเอาไว้ ทดลองใจเบิ่งจักหน่อย มันสิฝาดจังมะโก หรือสิหวานจังอ้อย จังเติมต่อยตื่มพะยังนะ พี่น้องบ้านแสนเอ๋ย ละความในใจนั้นนา มันเป็นเรื่องของไผมัน ถ้าหากนางโกหกกะซอยยังบ่มีได้ ละแนวหัวใจคนละก่อนละ อีกอาพรคนละเพิ่นละ เลือกหรือตื่นคนละ สิว่านางเป็นดาวหรือว่าเป็นดอกฟ้า เป็นดินหญ้าส่องบ่เห็นนะ แม่ปิงเอ๋ย แต่ความลับเล่นมันเป็นเรื่องของภายใน สิดูคนให้ดูใจ ใจเพียงดูใบหน้า เพียงครั้งเดียวคือเขาว่า ต้องเอากาลเวลาพิสูจน์คนจังสิฮู้ ดอกดี ส่วนดอกส่ำใดนะ ละแนวสักว่าเป็นต้นไม้ต้นบักใหญ่อยู่ริมทาง แต่ทางในโคนกลางกะแม่นผู้ใดที่จักฮู้ ต้องตาดูกกกลาง เบิ่งทางในให้ถ้วนที สิว่าผู้ใดดี ต้องคบกันแต่เนิ่นๆ ดอกนั้น มือจังแม่นของผู้ใดมาสุดท้าย ชื่อหยังนั่นนาง แม่พวนเอ๋ย แม่นละเด้อคักละเด้อ พวกพี่น้อง จานทองเทศน์เฮ็ดจัดมา หลานพิมพาน้อยรับหน้าที่ องค์ราชาบอกว่าดีใจเหลือ ที่พระนางได้ลงบ้านนะ ต่อจากนี้บ่ต้องกลัวเกรงย้านนะ เฮาพระองค์สิทรงซอย ดอกนางเอ๋ย บ่ให้ทุกข์แต่ละที บ่ให้ยากแต่ละหน่อย สิคอยเลี้ยงดอกพำเพียร ดอกพำเพียร นะ บ่ให้หยังนั้นยากเยียน สรรพสิ่งดอกนานา ขอยกนางเป็นภรรยา ก็คู่ครองดอกของอ้าย บุญเฮาหลายจั่งได้พ้อ เจอกันตอนสาวหนุ่มดอกนางเอ้ย เจ้ากะเป็นแสงโสม พี่กะเป็นเผ่าเสือ อ้ายขอยกให้เจ้า เอาขึ้นว่าเฮ็ดเมียนะ ยกให้นางนาดเนื้อ เป็นอัครเอกดอกราณี ละมีสังสีธนันดร เทียมพระปัลลังก์แก้ว ละแนวใดดีให้นางนั้น หวนคำนึง อย่ารีบด่วนดอกนางเด้อ โอ้ย เอา พี่บ่ให้เจ้าเป็นห่วง อดีตการที่ล่วงล้ำ เอาลอยน้ำดอกล่องหนี แม่สันเอ๋ย การเอาปางเทียมพระที ทำหน้าที่ให้ควรสมเด้อนางเด้อ ถือเป็นพรหมดอกถ้วยแทน ส่งพระนางมาหาอ้าย ชายก็เผยคำมั่น สัจจะจริงต่อน้องคุณ สมมุติพี่ลงทุนเอา ยกเอานางเป็นคู่สอน บ่ยอมห่างดอกปล่อยไหล ดอกปล่อยไหลนะ ย้านแต่นางนาฏได้ลืมอีประเพณี ละทำบ่ดีในภายหลัง กะจั่งไคไหลดอกแหลมล่าง ขอเซาวางแต่เพียงนี้ ขอเซาก่อนไว้นี่ก่อน ไว้นี่ก่อนละ คอยฟังไปต่อหน้าวนสิมาสอน สะทางเจ้า ให้รับฟังนั่นละนางของแม่โย โอ้ย เป็นตาปลาไปขี่ใส่หน้าจักทงบ่แม่ใหญ่เอ้ย โอ้ย น้อม น้องหล่าเอ้ย บัวตอง จ้า เสด็จพี่ นับตั้งแต่มื้อนี้ อ้ายสิยกให้เจ้านี่เป็นอัคเอกราณี หรือเป็นมเหสีของอ้าย เจ้าสิพอใจบ่ โอ้ นับแต่มื้อนี้เป็นต้นไปเสด็จพี่ สิได้มอบให้บัวตองเป็นอัครมเหสีของเสด็จพี่แม่นบ่ข้าพระเจ้าพี่ คันแม่นเว้าภาษาบ้านแสน ตำบลนาสีนวล อำเภอกันทละ ให้เจ้านี่เป็นเมียอ้ายซั่นเด้ โอ้ย คันเว้าจั่งซี้บัวตองก็ดีใจหุ่มๆ ปานถืกเลข 643 บางใดนั่นเด้อข้าพระเจ้าพี่ สิซื้อหยังบ่ซื้อแม่ แม่ออกก็แม่ออกปึกจั่งกะหลุนนี่แม่ แม่ออกบ้านแสนนี่แม่ ปึกคือจั่งหลวงปู่เพิ่นนั่นล่ะ ปึกบ่ปึกก็เบิ่งโลด มื้อนี้อัดซีดีเจ้าของแล่นไปสันเงินจั่งหันพุ้นล่ะ อยู่อำเภอนากลางพุ้นน่ะ ปัดทิโท พุทโธ ธัมโม สังโฆ บักกะโล รีสอร์ท คันเพิ่นอยู่ว่าบ่ได้อีแม่ เสด็จพี่เพคะ จ้า คันจั่งซั่นแล้วเสด็จพี่แต่งตั้งเป็นให้หม่อมฉันเป็นอัครมเหสีแล้ว คันแม่นว่าบัวคำน้องสาวของบัวตอง คันแม่นว่าเขาเว้าผิดหูของบัวตองอีหลี ก็แต่งให้เขานั้นเป็นเมียของอามาตย์ซาตาอยู่ในเวียงในวังนั่นเด้อข้าพระเจ้าพี่ No problem เอา คือว่าจั่งซั่นข้าพระเจ้าพี่ บ่มีปัญหา อุ้ย ใส่ศัพท์ราชาสูงขนาดเด้ พระราชามื้อนี้แม่ใหญ่ ข้าพระเจ้าพี่ เอา คันจั่งซั่นเจ้าเข้าไปพักผ่อนซะเด้อบัวตองเด้อ จงสุขีมั่นเสมอมันดอกเครือเก่าเด้อน้องหล่าเด้อ คิดนึกสิ่งใดขอให้สมความมุ่งมาดปรารถนาเด้อน้องหล่าเด้อ สาธุค่ะเสด็จพี่ เมื่อพระราชาได้ฟังสาวผู้พี่ได้เล่าประวัติความเป็นมาแล้ว พระราชาจึงได้ยกนางผู้พี่เป็นอัครมเหสี และยกหญิงผู้น้องให้เป็นเมียอำมาตย์ เอกทิวสัง ครั้งอยู่มา ณ วันหนึ่ง พระราชาจึงเรียกหญิงผู้เป็นน้องสาวมาตรัสถึงความเป็นมาว่าเป็นอย่างไร ใครเป็นบิดามารดา จึงตรัสเรียกว่า ภัทเท แม่ผ่องพักตร์ รักเหมือนเนตร พี่มีเอเจยถาม แม่โฉมงามมานี้ที อย่ารีรอก็มีนาการะครั้งนั้น บัดนี้อาตมาภาพ ผู้ได้รับแล้วซึ่งยาจนากรรมคำสมมติสมัญญาฉันทานุมัติ จากพระเดชพระคุณพระเจ้าพระอาจารย์ธรรมานุน ได้ว่าให้อาตมาภาพรับตำแหน่งหน้าที่ของน้องสาว ชื่อว่าบัวคำ บัดนี้หน้าที่นั้นก็เวียนวัฏมาถึงตัวอาตมาภาพแล้ว อาตมาภาพจะได้จับสำเนาเข้าสำนวนทวนบุพประโยชน์ของตนสืบต่อไป มีเนื้อในใจความว่า เอกทิวสัง อยู่มา ณ วันหนึ่งหญิงผู้น้อง ได้ฟังคำของพระราชาเอ่ยวาจาร้องเรียกขาน จึงแต่งกายทรงกายีเดินลงที่บัลลังก์ทองทูลละอองฝ่าพระบาทด้วยอำนาจจึงตรัสถาม ด้วยความงามจึงเข้าไปใกล้ ว่าจั่งใดก็เสด็จพี่ เอิ้นบัวคำมาหยังน้อข้าพระเจ้าพี่ โอ้ อยากฮู้ว่าซุมื้อซุเว็นคือบ่เห็นเอิ้นหม่อมฉันมาซะติพระเจ้า แม่นบ่น้องหล่า แม่นละพระเจ้าพี่เอ้ย มื้อนี้คิดได้จั่งใดจั่งเอิ้นบัวคำมาหาซั้นดอก คือว่าจั่งซี้ดอกบัวคำเอ้ย เจ้ามาอยู่ในเวียงในวังนี่ก็หลายฟ้าหลายปีแล้วแม่นบ่น้องหล่า ก็แม่นอยู่เสด็จพี่ แล้วอันหนึ่งเจ้าก็ได้เป็นเมียของอำมาตย์เรียบร้อยแล้วแม่นบ่ จ้า ว่าจั่งซั้นล่ะ อ้ายก็เลยอยากถามว่าซั้นดอก ระหว่างน้องกับเอื้อยนี่สิเป็นไม้ต่างป้องพี่น้องต่างใจ คือจั่งเพิ่นหลวงปู่อังคารลืมมื้อลืมเว็นอัดเทศน์บ่ซั้นดอก ให้ถามแหน่ การกินข้าวกินปลาเป็นจั่งใดน้อน้องหล่า ยังแซ่บยังนัวอยู่คือเก่าแหน่บ่น้อบัวคำ โอ้ย มันก็แซ่บอยู่คือเก่านั่นล่ะเสด็จพี่เอ้ย แล้วเสด็จพี่บัวตองเพิ่นกะทูลพระพี่นั่นว่าจั่งใดน้อพระเจ้าค่ะ เรื่องของเอื้อยนั่นอ้ายขออำความในไว้ซะก่อน ให้อ้ายขอถามอีกอย่างหนึ่งแหน่ ถามว่าจั่งใด พ่อแม่ของเจ้านี่ไปอยู่ไส มาอยู่นี่นำอ้าย 10 กว่าปีแล้ว เป็นหยังคือบ่มีผู้ใดมาสืบข่าวท้าวหาซั้นดอก คือบ่มีไผติดตามมาหาจักคนซั้นดอก แม่นพ่อแม่นแม่เป็นลูกเต้าผู้ใดซั้นลูกหล่า โอ้ อยากฮู้ว่าบัวคำและบัวตองนี่เป็นลูกเต้าเหล่าก่อผู้ใดว่าติเสด็จพี่ แม่นสิเว้าคือเอื้อยเจ้าเว้าบ่ซั้นเด้ ซั้นดอก อันพี่บัวตองเพิ่นว่าจั่งใดเสด็จพี่ อำไว้ก่อน โอ้ คำนี้สิอำไว้ก่อน จั่งซั้น สิให้บัวคำนี่เว้าสู่ฟังว่าติ จั่งซั้น ลองว่าเป็นกาบเป็นกลอนให้อีพ่ออีแม่ บ้านแสนสุข ตำบลนาสีนวล อำเภอกันทละ แม่ออกแม่ตนเพิ่นแต่งเพลงแซ่บแซ่บ ตำบักถั่วกะส่ำแล่นลงท่ง อันเว้าให้แม่พิงแม่ต้อยฟังนำว่าติเสด็จพี่ จั่งซั้นตั๊วเนาะ ผู้เพิ่นแต่งพาเพลงแม่เนาะ เอา คันจั่งซั้นฟังเด้อเสด็จพี่ หม่อมฉันนี่สิเว้าว่าสู่ฟังซั้นดอกพระเจ้าค่ะ เอาว่ามาม่วนๆ เด้อน้องหล่าเด้อ อ้ายสิทอดทะเนิงอยู่นี่ล่ะ นี่ บัดนี้นะ เมื่อคำถามเจอคำสอน อีกคำขอเจอคำวอน หัวใจอ่อนปานไฟเจียม คำให้การของผัวที่จากเพิ่นเผยเอ่ยอ้างเฉลยขอว่าจั่งใด ผู้หนึ่งเว้าดอกเรื่องใหม่ในป่าวานาสัน ผู้หนึ่งด่านดอกลุงหนองกาสามโกดอกหกเว้า ใจบ่เบาดอกบ่น้อยยันคอยคำดอกสะพิดทายาตูอวดคือความตายอาจเกิด มีแก่ผู้เอื้อยพี่สาวตนกับพ้องกัน เทวะข้าแต่ท่านอย่าโทษเนื้อตัว หม่อมฉันขอกราบทูลในเรื่องราวให้เขาแจ้ง หากแถลงบ่เอื้อยขันอาญาจงไว้โทษพยากรณ์กฎเกี่ยวบัดยามเว้าเล่าคดีนะ เออมาแล้วเผยเอ่ยเสียอดีตแห่งความคำธรรม ทูลความจริงบ่อิงเท็จ ย้านบาปกรรมเสียนำต้อง เคยอยู่หนองกะว่าหนอง เคยอยู่ห้วยกะว่าห้วย เคยกินผักเพีย ห้วย บ่เคยเว้าไปทางไม่ สัจจะจริงเพิ่นบอกไว้ เป็นความเว้าอวดที่บ่ตายนะ อดีตกาลดอกบานยาย จำได้คักบ่เลือนลางนะ พวกหม่อมฉันทั้งสองนางเป็นลูกหมา ได้ยินบ่ล่ะเสด็จพี่ เป็นหยังเกาะ เป็นลูกหมาไว้ให้หมาเลี้ยงบ่ส่องเห็น ก่อนพระองค์ไปเที่ยวเล่นฮอดถิ่นดินวานา มีนางหมาตัวเสกขาวอยู่ถนอมดอกเพียนเลี้ยง เมื่อนางหมาขาวเป็นผู้เลี้ยงต้องเอิ้นนางหมาขาวว่าเป็นแม่ ชัดบ่บัดนี้เสด็จพี่ ชัดคัก บ้านเลข 43 ว่างหันละน้องหล่าเอ้ย คนเพิ่นหลายดอกยังแท้เพียงฟ้าและพระคุณนะ โอ้ย จึงได้ยอดดอกกับโอมพร้อมทั้งยกสรรเสริญ เอิ้นนางหมาตัวสัว นางผู้เลี้ยงมาว่าเป็นแม่ บ่เคยแข่งกับคนเอิ้นละ ไผสิจาดอกเว้าด่าว่าลูกหมา ลูกหมากะบ่ขมเคียดแค้น เพราะเป็นเรื่องที่แน่จริงดอกพี่เอ้ยนะ ทุกสิ่งอย่างว่ามานี่ขอยอมรับแต่โดยดี แม่นสิเป็นลูกเพียลูกมารยักษ์อีกกาขนาเฮง ลูกต้องเพียรดอกเพียรเลี้ยง คุณหนูได้โต้ตอบรอบลูกคุณพ่อแม่เจ้าสนองให้คุณสุเนนะ ข้าแต่องค์เจียนแก้ว หม่อมฉันกราบทูลถวาย ขอรายงานด้วยความจริงทุกสิ่ง อันที่ฉันเว้านะ เที่ยวทางใดเดินทางนั้น บ่แม่นจะเว้าเยี่ยง ความจริงนี่ความจริงไปบ่แน่ คนใบ้ใส่แต่มือนะ ขอกราบทูลไว้ส่ำนี้ อดีตเก่าที่มีกรรม ผู้ฟังธรรมก็คือกัน ให้พูดจริงอย่าตวดเด้อ พ่อแม่คือดวงแก้วมณี โชคที่ควรค่า สิเปรียบเทียบว่าราคาประมาณดอกบ่ได้ในคุณค่าดอกมากหลายเด้อแม่เด้อนะ ฉันขอเตือนพวกท่านในประเภทปริศนา อันมาตาปิโต คุณอยากดอกคนสิเรียนรู้ ดูไปสิ้นแจ้ง แทงตรงบ่อนเป่า แม่นไผผู้เฮ็ด ดอกบ่แม่นบ่ เถิด ทูลพระแม่ไหว้ไฟสิไหม้บัดเทื่อหลัง ขอเอวางดอกผักยาง ตวงยังด้วยปัญญานะ ใช้สมองต้องเติกบ่แม่นคำดอกลวงหล่อ พอกามีปะปาน แล้วบ่มีแนวสิผิดพลาด อนุญาตต่อยาว่าข้าขอลงไว้ก่อนละโยมนั่นละนา ศรัทธาโยม สงสัยดี สงสัยจริง สงสัยจัง สงสัยแท้ แต่หังปากบ่ได้ สิมาแก้บัดเมื่อสายนะ แม่พิงเอ๋ย ละความเว้าน้องกับอ้าย โพดแตกต่างดอกกันแฮง ผู้หนึ่งแปงไปทางบก ผู้หนึ่งลงไปทางน้ำ เป็นจั่งน้ำมาแทงจำ หรือว่าน้ำมาเสียผ้า ดวงอุลังพระบาทไทยปานไฟไหม้ดอกกี้เผา โอ้ย มาอยากไปเกี่ยวข้าวดออยู่นะแม่ใหญ่นี่น้อง โอ้ย น้อ ตอนนี้ข้าพเจ้าได้เลือกเนื้อคู่ได้ผิดตัวแม่ใหญ่เอ้ย ได้เป็นผัวนางกาลี เฮ็ดจั่งใดล่ะข้าวนี่นะ เมียบ่ดีบ่ควรเลี้ยง มันสิเปียงดอกน้ำแก้วละ เอาคนชั่วมาเฮ็ดแนว ทำให้เสียยี่ห้อตระกูลเจ้า ดอกเผาสูง เดี๋ยวนี้ความดอกมาอาจมุง ก็เลยเกิดดอกเพพัง สิมาทำดอกสิ่งตั้ง บ่อาจทำดอกลงได้ มอบหัวใจให้นางแล้ว สิคืนคำบ่ควรค่า ละเสียศักดิ์ศรีพระราชา เว้าหนึ่งคำแล้ว ต้องแล้วละ บ่ควรเว้าดอกหนึ่งสอง คักละเด้อพวกพี่น้อง บ่อนจอมหลานสิหัวหมุน ย้อนคำตั๋วของนางเมีย บ่ม่วนใจหาได้ด้วย แนวคันบวยกะโปวางละ เคยวางไว้ดอกปากโอ่งละ เฮาเป็นผู้ตกลง เอามาเกยไกลไว้ แสนสิไหว้กะบ่งาม กะบ่งาม อกพระองค์สิเพ มังบางพ้องเกียรติดอกทั้งสวน บุญไผมันก็คือกัน ดอกบางยาวดอกทั้งกอม เฮามาซ้อมไปทางหน้า ไผสิเป็นลูกหมา บ่นั้นสาสิได้เบิ่งนะ อดใจรอบ่นานเหิง จานของเพชรเห็นแก่ไว้กำลัง ไก่ดอกบอนจัง ดอกบอนจัง เสียใจเด้ง โอ้ย เสีย ใจดีพวกพี่น้อง บ่อนพระองค์เอาในอก เจอผู้หญิงใจหก ซ้ำเที่ยวทางดอกหลงดาว ซาดว่าหนาว ซาดว่าแนวบักนาวส้ม โพดขมตายอยู่เนื้อเปลือก เลือกปาดดูเบิ่งแล้ว ความมันส้มดอกอยู่ใน ดอกอยู่ใน องค์ราชาจั่งคิดได้ ในเลนของมนุษย์มันบ่สุดดอกคนเฮา กะดังวันดอกเทาวัลย์เกี่ยว เกี่ยวลำใดกิ่งไม้ จักว่าเหี่ยวหรือกิ่งไม้ เกี่ยวลำใดจงมุ่งมืด เปิดท่อใดกะบ่พอ ต้องตัดเหง้าเบิ่งตอนปลายแม่ใหญ่เอ้ย บ่ใช่แม่นของง่าย การที่เบิ่งกะใจคน โพดสับสนเหลือตา แง่แทงบ่เห็นซ้ำ ถือว่ากรรมเจ้าของสร้าง ถือว่าเวรเจ้าของทำ ถือว่าบาปเจ้าของก่อ โอ้ย ปลาซ่าเสียงแหบแม่ใหญ่ ละเบิ่งมันไปก่อนถอนอ ระยะทางพิสูจน์มา เวลานานพิสูจน์คนดา จนคนใดเป็นผู้ปล้น ต้องพิสูจน์ดอกลายมือ ถือโบราณดอกไขจ่า ว่ามาแต่เขาเกียงนะ ความบ่มี เจ็บความแค้น ปีนความแค้น เสียงความเครียด แม่นละสิเดือดกะบ่ฟง คือเขาต้มดอกอ้อมแกง ว่าแล้วไขความแกง จะต่ออ่อนผู้ถือสากดอกนางเอ้ย เฮาพระองค์พึงรู้จัก ขอบใจเธอดอกเหลือล้น พี่ของนางคือเมียอ้ายละ นางไก่จ๋าดอกเว้าบน นางว่านางเป็นลูกคน พ่อแม่เป็นเจ้าเสือตระกูล เหง้าเผ่าพญา เผ่าพญานะ พ่อแม่พาเที่ยวดาว เลยหลงป่าว่านาสนดอกนางเอ้ย นางนั่นเป็นลูกคน เจ้านั่นเป็นลูกหมา พี่บ่ถือดอกหม้อน้อย ขอให้ฟังกันไปทางหน้า ไผสิเป็นลูกหมา ไผสิเป็นลูกคน บ่นั้นสาต้องฮู้แน่ ละเชิญสาธาพ่อแม่ บ้านแสนสุข ตำบลนาสีนวล อำเภอกันทารา จังหวัดมหาสารคาม เป็นที่ตั้ง สาธาเจ้าละ ให้ละฟังนั่นละนาง พ่อแม่โยม จังซั่นล่ะน้องหล่าเอ้ย ฟังไป อ้ายของเจ้าว่าเขาเป็นลูกคน ลูกคนบ่แพ้ เป็นลูกพระราชาต่างบ้านต่างเมืองซั่นเด้ พ่อแม่พาไปประพาสป่า เลยมีลมพายุอันหนึ่งมาพัด พ่อแม่ลูกเลยพัดหนีจากกันน้องหล่าเอ้ย อ้ายเว้าไปเว้ามา ส่ำบั้งไฟบ่เข้าหลอดของแม่ยายต้อยพุ้นล่ะลูก อันน้องเอ้ย พี่บัวตองเพิ่นกราบทูลว่าจังซี่ติพระเจ้าพี่ อ้าว เพิ่นคือเว้าไปทางแนวนั้นน้อ น้อเสด็จพี่เอ้ย โอ้ย จัก อ้ายเอาเมียถืกอันนางกินจิกหน้าผมแดงทั้งหน้าผาก ปากแปะๆ ข้างบำๆ เนาะ คำโกดอกอยู่ในพระราชา เสียงกะเสียงน้อย ถือได้เมียปากพลอยอีกต่างหากน้องหล่าเอ้ย เจ้าจะปากไปปากมาเด้อ แม่ออกบันแสนสิได้ยินนำเฮา อ้าว บัวคำบ่ปากไปปากมาดอกพระเจ้าพี่ เอา คันจังซั่น หม่อมฉันสิขอเข้าไปพักผ่อนกันเด้อเสด็จพี่ก็ซั่นนา ไป คันจังซั่นเข้าไปพักเด้อน้องหล่าเด้อ ความสุขจงเกิดมีแก่เจ้า เจ้าคิดนึกสิ่งใดขอความสุขจงเกิดมีแก่เจ้า ศรัทธาเจ้าให้อยู่เด่นเด้อน้องหล่าเด้อ สาธุ พี่น้องเอ้ย เป็นจั่งใดกันแล้วศรัทธาเอ๋ย ผู้ล้อมนั่ง เจ้าได้ฟังนักเทศน์เสียงว่าพากันอยากพ้อ ฟังแล้วเป็นจั่งใด หือพ้อปานกินง่วน เมาปานของเบื่อซั่นน้อ แม่ต้อยน้อ แม่พิงน้อ ส่ำว่ากินลาบงัวบ่ได้ใส่ขี้เปียดอกขมแท้แต่กะเดา ตกกระเทินว่าได้กำคอแล้วอย่าวางมือไปง่ายๆ ให้ได้ลิ้นใส่ขัน ให้ได้ปันใส่แก้ว แพงผู้นั้นแพงผู้นี้สาแล้วจั่งค่อยวาง ลูกหลาน ลมโพธิ์ทอง สวนป่าปฏิบัติธรรม บ้านขี้เหล็ก ตำบลหนองม่วง อำเภอบรบือ โดยเพิ่นหลวงพี่อนันต์น้อย น้ำตนโศก และเพิ่นอาจารย์ประมวล น้ำซอทราย เจ้าหัวลูก เจ้าหัวหลาน พระอาจารย์พิมพาน้อย อ้อยอิน กินนารี พี่น้องเอ้ย สามบทสามบาท สามอาจารย์นักปราชญ์ บัดนี้หันมาเว้าโจทั้งก่อนไว้สากร หลอนว่ากินต้มน่องช้างย่างแล้วจั่งค่อยเมือ บัดทีนี้หันไปหาทางสาวบัวตอง เมื่อได้ยินว่าน้องนี่ว่าเป็นลูกหมูลูกหมา นางสิปลงได้ นางสิมีอุเบกขา นางสิเป็นหยองๆ หยองๆ เป็นทรงลงเซ็งเลง เป็นคือจั่งโซ่บ่เข่ง คือจั่งเพิ่นหลวงปู่อังคารลืมมื้อเทศน์บ่แม่ใหญ่ ออกมาไขกับซอยพญาน้อย ต่อพ่อใหญ่แม่ใหญ่บ้านแสน เอาพี่น้อง อ้าว นิมนต์ผู้ข้า บัดนี้หันมาหาพี่สาวอีกครั้งหนึ่ง พอนางรู้ว่าความลับถูกเปิดเผยเพราะการเฉลยของน้องสาว ผู้เปรียบแล้วคือผู้พี่ ใจไม่ดีทั้งเคียดแค้น ถ้าแม้นว่าพระราชาไม่เอาทรงขับไล่หนี นางคงยากไร้ตลอดชาติ จึงไม่อาจนิ่งนอนใจ จึงได้รีบเดินไปบ้านของน้องสาว และก็กล่าวคำออกไปว่า ถ้าเบิ่งเด้อ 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 มื้อนี้ ถ้าพระราชาบ่เอาแล้วขับไล่หนีไปอยู่ในดงอยู่ในป่า บอกว่าเป็นลูกหมา ลูกหมา ลูกหมา บอกมันจำๆ ว่าห้ามบอกเพิ่นว่าเป็นลูกหมา ลูกหมา มันก็ยังเว้าว่าเป็นลูกหมาอีกคือเก่า ปะติโท ปะติโท สิลองเอิ้นเบิ่งกันนะ บัวคำเอ้ย บัวคำ บัวคำเอ้ย แม่นอยู่ ยังอยู่บังอยู่เฮือนอยู่ซานบ่น้องหล่า แม่นเสียงบั้งไฟทางใดมาเจ็ดขึ้นคักแน่แท้โยมพ่อโยมแม่ คักก็บั้งไฟยโสธร โลดแม่นเสียงผู้ใดมาขึ้นพากพากอยู่หน้าห้องหอนี่เนาะ น่ะ ว่าแล้วลงไปเบิ่งกันนะ บ่ให้บั้งไฟขึ้นพาภาพจั่งใดบัวคำ โตเป็นลูกคนอยู่แท้ๆ ก็ยังเว้าแง่ไปหาหมา ปากบ่ดีปัญญาซ้ำเฮ็ดให้พี่มันสิหายย้อน บ่สิสั่งสอนมันบ้าง นางกล้าปากเว้าซื่อ สาวบ่อยากอายไทบ้านเพิ่นลือ โตเป็นลูกคนแท้ๆ ยังเว้าแง่ไปหาหมา เอา พี่บัวตองเอ้ย บัวคำสิน่าอายเฮ็ดหยัง บัวคำนี่เป็นลูกนางพญาหมาขาว ก็บอกว่าเป็นลูกนางพญาหมาขาวตั๊ว มันสิเป็นลูกแบ้หมาแท้ว่าตาใสล่ะพี่บัวตอง เอา บัวคำเอ้ย บัวคำ เอื้อยพาตั๋วอยู่ตั๋วกิน ตั๋วมาฮอดป่านนี้จนได้เป็นเมียของพระราชา เป็นเมียของเจ้าฟ้าพระมหากษัตริย์ โตก็ได้เป็นเมียของอามาตย์สาตา ก็บ่แม่นย้อนพี่อีลูกคนผู้นี้บ่ บัวคำเอ้ย บัวคำ อันเว้าซื่อๆ ก็มาทวงบุญทวงคุณ ก็ยังว่าบัวคำนี่ตั๋วบ่เป็น แม่ต้อยแม่พิงก็ว่าบ่ให้ตั๋ว เป็นลูกหมาเพิ่นก็ว่าเป็นลูกหมา ซั่นตั๊วเสด็จพี่ สิมาเป็นลูกคนจั่งใด ตะกี้แต่ก่อนนั่นน่ะ ก็คือแม่นางหมาขาวตั๊วเอานมป้อน จั่งได้ใหญ่มาถึงป่านนี้ หรือว่าลืมบุญลืมคุณเพิ่นแล้วติพี่ บัวคำ เอื้อยสิเว้าให้โตฟังเด้อ นับแต่มื้อนี้เป็นต้นไป คันแม่นโตยอมรับว่าโตเป็นลูกหมาอีกเทื่อนี้อีกต่อไป โตกับเอื้อยต้องขาดกันเป็นพี่เป็นน้องกัน นับแต่มื้อนี้เป็นต้นไป บ่ต้องมาบอกว่าเอื้อยเป็นลูกหมานำโตอีกเป็นเด็ดขาด คันแม่นเจ้าเว้าฟัง เอื้อยสิเจ้าไล่เจ้าหนีออกจากเวียงจากวังไปเดี๋ยวนี้ล่ะบัวคำ แม่นอีหยังเนาะบาดที่นี่ โอ้ย เว้ามาให้มันชัดๆ แจ้งๆ คักกว่านี้ เสียงยาวๆ เบิ่งก่อนนะพี่บัวตอง บัวคำยอมแล้วล่ะ เป็นจั่งซี้ นี่นา ละบ่อยากจมหากได้ปล่อย บ่อยากต้อยผะจำเป็นนะ บ่อยากกินหากจำใจ บ่อยากฮู้หางจำฮ้องนะ บ่อยากของพันใดของ บ่อยากมองหางจำเบิ่ง เว้ามาเลิศเปิดเปิง เพราะว่าความเคียดแค้น มันอาจแน่นอยู่วางของ เคียดแท้นอ ซังแท้นอ ซ้ำว่ากินของผิด อิดหัวใจห้อยแฮงอยากมุดดิ้นลงไปพื้นนะ จำต้องฝืนเกินคำฮ้อง ซังน้องสาวเว้าบ่แม่นนะ แสนเจ็บใจว่าบุญนะ ตัวข้าผู้พี่สาวนะ ละมันเว้าจริงจนเกิดราว สาวเรื่องเก่ามาเป็นทุน เฮ็ดให้ฉันนี่หัวหมุน หน้าที่มีก็คือฮ้ายนะ หน้าบ่อายน้องสาวหล่า เผยวาจาเบิดทุกสิ่ง คำบ่ควรเว้าจริง มันยังเผยเอ่ยเว้า ให้องค์เจ้านั้นทราบผลนะ โตเป็นคนอยู่แท้ๆ ก็ยังเว้าแง่ไปหาหมา ปากบ่ดีปัญญาซ้ำเฮ็ดให้พี่มันฉิบหายย่อน นับแต่นี้เป็นต้นไป คำว่าเอื้อยกับน้องบัวทองและบัวคำขาดกันแต่มื้อนี้เป็นต้นไป โอ้ อย่าเคิ่มขาดเถาะเสด็จพี่ อย่าเคิ่มขาดเถาะ เว้าให้มันจบเถาะเสด็จพี่ บอกมันแล้วว่าให้วุ่นอย่ามาเอ่ยถึงภูมิหลังนะ มันยังดันโฆษณาให้หมู่คนประจักษ์แจ้งนะ อยากแทงคอมันแท้ ลิ้นกับใจอีปากพลอย เขาพากันกินน้ำอ้อยนะ มันหาเคี้ยวหน่วยบักโก ละสร้างโมโหแท้นอเว้ย น้องปากเหม็นนอลิ้นเน่า แนวบอกแล้วมันบ่เอานะ อยากบนฟ้าให้พาแลงนา ลงน้องนะ ปากบ่ดีนั่นดอกนา นา ศรัทธาโยม โอ้ โอ้ นอน นอน บัดนี้นะ ว่าจั่งใดพวกพี่น้องคนปากของเขาจากขัน จั่งแม่นหวานกล้วยเดียบน้อยกระดานดอกสะสำ ยินแต่คำเปิ้นจาเว้า บ่เอิดแนวเสียดเสียนำชาติ เจ้าของมันสากตามยังอยากก้อยขึ้นฟ้า หรือเสียหมอมว่าจุ่มจม ขอให้ลมอุ้มขึ้นฟ้าคือปุยนูนสำลีลม ที่ได้เสียปัดเนี่ยลองลอยขึ้นถึงฟ้า สากตามเสียกานั้นดำเมือ หรือเสียเทียมกับองค์หัน ทานกะฮู้ดอกว่าทาน สวมกะฮู้ดอกว่าสวม หรือสิเอิ้นว่าจั่งใดดอกพี่เอ้ยนะ ลิ้นสอปากเว้า ล้วนแต่คำปอด ซื่อนั้นกินบ่หมด คดนั้นกินบ่นาน เจ้าคิดดีแล้วเลยนะ เฟือยกะฮู้ดอกว่า เฟือยสิไปเอิ้นว่าถาม อย่าคำเว้าบ่แม่น หกกะฮู้ว่าหก แปดกะฮู้ว่าแปด ไปเด้อน้อ จั่งสิเชื่อมาเว้า บ่เอา ไผสิเอาใบบัวแบ้มาปิดกายสังใหญ่ มันบ่มีดอกคิดได้ อย่าไปเว้าเด้อแม่เด้อนะ น้ำกะฮู้ว่าน้ำ หรือสิว่าเป็นดินทรายนะ บ่ทันตายอย่าอยากหมิ่น จงพูดจาให้สัตย์ซื่อ เอากะเบือมาเป็นหมา สิเอาหมามาเป็นแมว สิ่งที่เค็มนั่นคือเกลือ สิ่งที่หวานแม่นน้ำอ้อย อันแนวส้มแม่นบักนาว แม่นบักนาวนะ เฮ็ดกะทิ นั่นแม่นบักพร้าว หน่วยที่แก่ดอกแข็งโลน แม่ของเฮาอาจเป็นคน แต่อย่าลืมว่ามาเลี้ยง เสียชื่อเสียงพ่อมานาละ มันบ่ตายดอกน้องว่า คันเสียหลายก็ให้ผูกดอกคอตาย ผูกคอตายแล้วเด้อปีบ่ตอง ให้มันได้จังซี่ติล่ะบัวคำ ให้มันได้จังซี่ ให้มันได้จังซี่ อยู่ภาษาอย่ามาเว้าให้หนวกหูนะ คุณพี่เอ๋ย คำโบราณบอกให้รู้ เตือนสั่งจงฟังโพเลอ ว่าควายตัวนั้นมาสน คนจนนั้นมักอวด คนตาสวดมักได้ คนใบ้ใส่แต่มือนะ มือกะฮู้ดอกว่ามือ คันบ่คำบ่เป็นคืน ยืนกะฮู้ว่ายืน เสียว่านอนจังได้ได้ แนวคนกินนั่นแม่นข้าว แนวคนละเมานั่นแม่นน้ำดอกไตตะลอน อย่าสะว่าน้องสาวสอน อย่าว่าน้องนี่เว้า จงกินข้าวดอกพาใจเด้อพี่เด้อนะ สัจจังเวปะเมีย ถ้าเพิ่นสั่งไว้ บ่มีดอกวันตาย พี่สิอ้ายไปกินหยัง คันว่าหมานั้นเป็นแมว สิแค่หยังความคนเว้า บ่พอเขากะเศร้าอดดอก หลอกผู้อื่นพี่ฮู้บ่ตัว หลอกล่อว่าเจ้าของ น้องขอเป็นตั้งแต่น้อง ว่าเป็นโลกแม่นางหมา พี่เป็นสาลูกคนเดียวโลกพายังดอกเมืองนั่นเนอ เฮาออกมาบ้านเดียวกัน พี่นั่นเป็นลูกพญาผู้มีหน้า น้องข ขอเป็นลูกหมา ผู้บุญน้อยว่าต้อยต่ำ เชิญพี่เป็นลูกคนเพียงผู้เดียวโลดนา ศรัทธาเจ้า ว่าพี่เอ๋ย นั้นดอกนา นะพี่นางเอ๋ พี่เอ๋ย พี่ตั๋วเปิ้นแล้วสิมาเคียดให้น้องเฮ็ดหยัง น้องก็เว้าไปตามความจริงซั่นตั๋ว เสด็จพี่ อย่าให้พาตั๋วอยู่ตั๋วกิน ตั๋วให้เป็นเมียพระราชา เป็นเมียของอำมาตย์ซาตาอยู่ในเวียงในวัง มันก็สำบายปานใดแล้ว บัวคำ ก็จั่งว่าบัวคำนี่ตั๋วบ่เป็น ตั๋วบ่เป็น มึงแท้สิมาดีไปชั่วครั้งชั่วคราวเถอะบัวคำ ตั้งแต่กี้อยู่ในป่าว่านาดง พากินเอื้อเสิร์ฟเอื้อได้ มันก็คือกินนำเอี้ยซุมื้อซุเว็นอยู่บัวคำเอ้ย โอ้ย เว้าจั่งใดก็บ่ฟังเด้อเนาะ แม่ใหญ่เอ้ย เอ้ย พี่บัวตองนี่ก็จะแม่นมาคักมาโพดมาโพดแท้ ตั้งแต่บั้งไฟล้าน บั้งไฟหมื่น บั้งไฟแสนก็บ่ปาน ก็บ่ปาน เอาหายจะแม่นขึ้นมาคืน จวด คักแน่หายเนาะ พี่บัวตอง สิบ่ให้เอี้ยขึ้นจวดๆ จั่งใดบัวคำ โตเป็นบอกพระราชาว่าเอี้ยก็เป็นลูกหมานำโต สิบอกว่าผู้เดียวเป็นลูกหมา โตก็คือบ่ว่าแล้วบัวคำเอ้ย เป็นหยังจะเฮ็ดให้เอี้ยนี่เดือดร้อนนำ เอาจั่งซี้บัวคำ เว้าหลายอย่าห่าง เอาจั่งใด นับแต่มื้อนี้เป็นไต้โปน โอ้ นับแต่มื้อนี้เป็นต้นไป คำว่าเอี้ยกับน้องเฮาสองคนขาดกันแต่มื้อนี้เป็นต้นไปเด้อบัวคำเด้อ เอา สิขาดกันจั่งใดพี่ เอ้า สิขาดกันจั่งใด พี่กับน้องนี่มันตัดขาดบ่ได้ดอก ตัดขาดก็ได้ บ่ได้ก็ซ่าบัวคำ แต่ว่าโตกับเอี้ยมื้อนี้ขาดกันแต่มื้อนี้เป็นต้นไป เอา สิขาดอีหลีติ ขาดตั๋ว บ่ขาดตั้งแต่ หก สี่ สาม เอา เบิ่งเด้อ คันขาด บ้านหลังนี้เป็นของผู้ใดเจ้าว่า เอา บ้านหลังนี้ก็เป็นของเอี้ย โอ้ ของโต เออ เจ้ามาทางไหน เจ้าไปทางพู้น ไปเลย ลงไปเลย ลงไปเดี๋ยวนี้ ลงไปเดี๋ยวนี้ คันว่าขาดกันจั่งซี้ก็ดอก ลงไปเลย ไป ได้คือกัน ได้คือกัน นับแต่มื้อนี้เป็นต้นไป มีเรื่องอีหยังบ่ต้องมาปรึกษาอีบัวตองคนนี้ว่าเอี้ยอีกจักเทื่อ นับแต่มื้อนี้เป็นต้นไป คำว่าบัวตองกับบัวคำ บ่แม่นลูกแม่หมาขาวคนเดียวกันตลอดไป ไปโลด พญาตีนจุ่ม เอา คือไปจั่งซั่นบัดนี้ทีนี้ แม่ใหญ่เอ้ย เมื่อสองพี่น้องได้โต้เถียงกันเรียบร้อยแล้ว นางผู้เป็นพี่จึงแยกตนไปที่ตำหนัก ก็มีนักการระฆังนั้นแล พี่น้องเอ้ย ยศและลาภหาบเอาไปไม่ได้แน่ ได้ก็แต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายให้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ เอื้อยกับน้องแตกหักกันละแม่ใหญ่ ขาดสะบั้นลงทันทีเลย นี่ล่ะเพิ่นว่า ยศเงินทองสรรเสริญบ่เข้าไผออกไผ แต่ว่าบ้านเฮาจะเป็นจั่งซั้นเด้อแม่ใหญ่เด้อ บ่ 100 ปีเฮาก็ตายกันไปแล้วล่ะ บัดทีนี้ระหว่างเอื้อยกับน้องแตกกันแล้ว บัดทีนี้หันไปหานางหมาขาว ซุมื้อซุเว็นไปหากบ หาเขียดโม่ หาไหล่แง้ หาขี้กะโปม มาให้ลูกให้เต้าก็เห็นแม่ใหญ่ บัดทีนี้จากมื้อนั้นจนว่าฮอดมื้อนี้ หลายปีแล้วนางเที่ยวหาลูกหมาบ่เห็น บัดทีนี้พระอาจารย์พิมพาน้อย หน้าที่แรกคือพระราชาได้จบลงไปแล้ว หน้าที่ที่สองคือหน้าที่นางหมาขาวได้เวียนวกตกมาถึงอาตมาแล้ว ดังสิได้แสดงเป็นทำนองสารพันยคาถาวิธีสืบต่อไปเป็นกาพย์เป็นกลอนยาวๆ มาฟังว่าในจิตในใจของมวลสัตว์สา มันสิคือคนบ่แม่ใหญ่ คนละภาษา แต่ว่าปากบ่ได้ แต่ว่าตีกลอนออกมาเรียบร้อยแล้ว เพิ่นสิว่าจั่งใด เชิญศรัทธาพ่อแม่ผู้เฒ่าผู้แก่ เอื้อยอ้ายน้องนุ่ง สานุศิษย์เทิงสี่ด้านมาฟังเอาผู้ข้า จากดอกกาวเกี่ยวเว้าเปลี่ยนดอกเวียนหมุน ให้สมบูรณ์ในนิทาน ดอกเปลี่ยนแปลงตะแลงอ้าง กล่าวถึงนางมาหรือว่านางมาแก้วละ แนวมารดาเสื้อสาแม่ละ นับตั้งแต่สองลูกสาวหายหน้าละ นางมาเศร้าเหงาละทม จนได้เสียดอกเท้าลมละ อกเหงาอุราเหงาแม่ใหญ่เอ้ย อุปมาคือคนเฮาได้พรากพลอยบุตรน้อย ไผผู้เป็นคือข้อยละ นางมาขาวผู้ ลูกสาวโตคือดังดวงพระเนตรเนื้อละ ทั้งสองเบื้องดอกหล่นหาย ละพ่ออยากตายให้สวงสิ้น เป็นเหงื่อพวกกะนอนดอกเดโน แล่นเลาะน้ำสายดอน ป่าดงวนาสอง ออกจากดอนลงเหวห้วยละ สายลำธารสถานที่ ว่าสิเห็นบุตรีสองคนลงอาบน้ำละ กะเลยจ่อยดอกเปล่าสน นับมืออกสิวุ่นละ หัวใจบุญดอกไว้ปาน แม่พิงเอ้ย น่าสงสารนางมาขาว ได้เอาหาบุตรีน้อยนะ ข้ามสายดอนลงสายห้วยละ ขวนขวายเอ้ย หาลูกอ่อนละ เกิดเป็นตาอ่อนสอน แสนสอนเอาโอ โอนอละ พอบ่มี อดีตการแต่ก่อนกี้ บ่มีทุกข์เข้ามากาย ลูกหายไปทั้งสองคน บนหาไทยดอกใจมั่ง นับได้หลายหนทาง นับได้หลายกานั้นสิ้นละ แต่ตามหาทุกแทบที นับระยะได้หลายปี แต่ตามหาลูกน้อยดอกก้อยกันละ สร้างมนุษย์ นางมาควรดอกข้างห้องละ ทางน้ำตาดอกเพื่อบุญละ บ่เห็นลูกทั้งสองคน คนกะได้ต่อคน ทางวินหน้ากองน้ำตา คิดเห็นเด้งขาวเลี้ยงลูกกำพร้าละ บ่มีพ่อดอกนำเขาแม่ใหญ่เอ้ย ลูกของเฮาเกิดมาบ่แม่นแนวดอกสารเสื้อ จังแม่นสองนาดเนื้อ เป็นน้ำข้นจากไผแต่งละ จากว่าอินพรหมแปงหรือเทวาเทพฟ้า บ่ทันฮู้ดอกเงียงอำดอกเงียงอำนะ สิว่ากรรมแต่ก่อนกี้ละ หรือว่าบุญบาปแต่ปางใด ได้ลูกมาเป็นสองหญิง โลดฮักแพงก็ตาเนื้อ โลดมาเสียมาเทียมละ เลยมาไกลดอกนี้ จากเหลือเสื้อลาแก่เจ้าละ บ่เห็นหูดอกหอม หรือ ว่าสองอ่อนน้อย อ่อนน้อยลักหนีแม่ไปทางใด ในดงไพรวนาสั้นหรือจากดงวนาเสื่อง เมือกินปลากินข้าวในเมืองคน บ่อนเฮืองฮุง ขึ้นเฮือนต่ำลงเฮือนสูง นอนมุงหมอนปูกนิ่ม ทรงผ้าดอกมุมพื้น ขันสิเล่าปากพื้น นางหมาสาวหาบุตรดีแม่ใหญ่เอ้ย โพดว่าอุกเต็มที่ ตั้งแต่นางหาคน หน้าเลอะตนหัวอกลา นางหมาเหลือสิกล่าว สาวหาถามไผสิฮู้ได้โอ้ ห้องดอกกองเสียง นี่ละเป็นทองเหลืองหัวอกแม่ของมันดา ละมวนสาสากะคือกัน ละมวนสาสากะคือกัน มวนสาสาก็คือคนบ้านปากพลอย บุตรีน้อยละ สาธุชนผู้ฟังแล้ว อย่าฟังไปให้ฟังเปล่า เด้อโยมเด้อ ซื่อว่าความเนาโศกเศร้า อย่ามีสา หมู่ขะโยมนั่นละนาง พองแมง โอ้ย เอ้น้อม โอ้ย แม่พิง แม่ต้อย แม่คำ แม่สัน แม่คำม่วนเอ้ย มันบ่เป็นจังว่า สีชมพูจังว่า ส่ำบ่ตอกมัดกาดำนาแล้วเหยียบใส่ตม มื้อวานผู้ข้าไปขวดแง่แม่ใหญ่ได้สี่ห้าโต ว่าสิมาเอาต้อนลูกต้อนเต้าผู้ละสองโต ขุดจิโปมผู้ข้าก็กัดหัวยำไว้ใหญ่ไว้ใหญ่ไว้แม่ใหญ่ เทิงหมัดเทิงเห็บ กัดอยู่หัวผู้ข้ามีแต่ตัวใหญ่ๆ ตามหาลูกน้อยมาแล้ว หาลูกน้อยก็บ่เห็น ผู้ข้าก็ตามหาเรื่อยๆ แม่ใหญ่ ตามหามาพี้ละ จนฮอดวัดบ้านแสนแม่ใหญ่ ทางหน้าบ่มีไผจักคน จังว่าพระไปไสหมดแม่ใหญ่ พ้อแต่แม่ออกกำลังแต่งผ้าเพลเลยเหลียวไปเห็นเหลียบหนึ่ง กลิ่นโชยมาบัดแม่ใหญ่ ดังหมามันดีเด้ แม่ใหญ่ต้อย จื่อได้เลย ลูกผู้ข้าแท้ๆ ล่ะ กลิ่นแบบนี้ต้องลูกผู้กก ผู้เข้า ผู้เหงาแท้ๆ ล่ะ พอใกล้เข้ามาแม่นคักก็ซากหมาตายแม่ใหญ่ เพราะว่าเลือดผู้ข้าอยู่ในหั้นเครื่องหนึ่ง เลือดพ่อมันหลายโตแม่ใหญ่ เลยบ่ฮู้ว่าเป็นโตใด ซั่นนี่แม่ใหญ่เอ้ย พอมาฮอดเลยแล้ว ผู้ข้าสิทำทีเป็นหอนจักบาดก่อน เมื่อนั้นพระมเหสีของราชา เห็นนางหมาวิ่งเข้ามาก็จำได้ว่าเป็นมารดาของตนและกลัวผู้คนจะจับได้ นางจึงได้ขับไล่ออกไปว่า ปาติโท ปาติโท พ่อใหญ่แม่ใหญ่บ้านแสนสุข ปาติโท ผู้ข้าเข้ามาอยู่ในเวียงในวังป่านนี้ นางหมาข้าวยังมานำพ้อผู้ข้าอีกอยู่ ยายเอ้ย เฮ็ดจั่งใดล่ะบาดนี้ ปาติโท ปาติโท อีน้องสาวโตโง่ก็บอกว่าผู้ข้าเป็นลูกหมาไปแล้วดอกรอบหนึ่ง บัดทีนี้ก็ยังมีแม่หมาขาวมานำหาผู้ข้าอีก มันสิบ่ซวยซ้ำซาก สิบ่ออกตัวเก่าซะบ่ สี่สามก็ได้บาดนี้ ผู้ข้าก็สิว่าไล่ม่วนๆ ไปซะก่อน เซเด้อจ้า เซเด้อ เซเด้อจ้า เซเด้อจ้า โอ้ย ขาจักเด้อ ขาจักเด้อ พ่อใหญ่แม่ใหญ่ โอ้ย ลูกผู้ข้าสิเอาขาจักมาให้กินแต่แม่ใหญ่คือสิแซ่บแท้ เอา เซเด้อจ้า เซเด้อ เซเด้อจ้า เซเด้อจ้า ฟังไปฟังมา บ่แม่นขาจัก แต่มันว่าเซตัวแม่ใหญ่ ลูกเอ้ย จะว่าจังซั่นเถาะเพิ่น หึ เพิ่น เพิ่นไสล่ะบัดนี้ โอ้ย ผู้กำลังเว้าไมค์อยู่ล่ะ ดังแดงๆ นั่นล่ะ เพิ่น ไสล่ะ เอ้า สิมาเพิ่นเพิ่นอีหยังอยู่นี่ หม่อมฉันเป็นเมียเจ้าฟ้ามหากษัตริย์ สิมาเอิ้นเป็นลูกคนจังไดเดี๋ยวนี้ ฉันบ่เคยมีแม่เป็นหมาจักเทื่อ สิมาเอิ้นฉันเป็นลูกจังได เส เอา เดี๋ยวนี้เป็นลูกพญาแล้วติ อ่ะ ก็เบิ่งตาดังนะ เป็นหยังลูกพญาหน้าเมืองกระดังโด่งจังซี่ตั๊ว โอ้ ดังโน่งๆ แดงๆ จังซี่ติ เออ ก็เบิ่งได้เป็นหยัง นี่ล่ะพระมเหสีของพระราชา โรงสีว่าติ พระมเหสี เหสี บ่แม่นโรงสี เหสีคือหยังล่ะเหอ พระเหสีก็เป็นเมียเจ้าฟ้าพระมหากษัตริย์พุ้นล่ะ อย่าเว้าหลายใหญ่ห่าง เธอมาแต่ไส เธอจังได้เข้ามาในเวียงในวังป่านนี้ฮะ อีนางหมาบ้า ฉันนี่ก็เป็นลูกเธอ หือ ฉันนี่ก็เป็นลูกเธอ เธอก็เป็นลูกฉัน ถืกบ่ โอ้ย แม่เว้าบ่เป็นดอกอีหล่า เอ้า แม่เว้าคำลาซาบ่เป็นนี่ว่าจั่งใด แม่ มา เธอแล่นเข้ามาในเวียงในวังป่านนี้แล้ว เธอหวังอิหยังจากฉันหรือเปล่า นางหมาขาวปากยาวขนพองป่านนี้ หืม แม่นเธอแล่นเข้ามาในเวียงในวังฉันนี่ เธอแล่นเข้ามาหยัง ลูกเอ้ย แม่คาบแย้กับขี้กะปอมมาให้ มากินนำแม่ มาลูกหล่ามา โพดว่าแนวน้ำเชื้อเดรัจฉานออกซ่าสัว สร้างบ่เจียมกะลาหัว โตเป็นหมาแท้ๆ ซะมาเว้าแง่เป็นแม่คนจั่งใด ฉันบ่เคยมีแม่เป็นหมาจักเทื่อ พุ้น แม่ของฉันเป็นพญาเมืองพุ้นน่ะ พุ้นน่ะ อยู่ทางโกสุมพิสัยสารคามพุ้นก็มีเด้อ มองอันเมืองพ่อมฉันพุ้น พญาเมืองก็สิมาพญาเมืองสี่ขาตีนจุ่มหูเติงๆ นี่ล่ะเนาะ ลูกหล่าเอ้ย แม่มาเมื่อยๆ จั่งซี้ ให้แม่ขอกินข้าวกินน้ำนำจักควมแหน่ น้ำขี้สีกแม่ก็กินดอก ขอกินข้าว แม่น ไล่หนีแล้วยังบ่แล้วยังมาขอกินข้าวตอนโพชะนัง หมาอีหยังสั่งมาขึ้นพ่นหน้ามึนดอกเอาให้ สาวเลียหมา เสียปันข้าว คนแปลกมาบ่ฮอดจักเห่า ปาติโท ปาติโท กูสิไล่ฆ่ามันหนีซะบ่หมาตัวนี้แหม โอ้ย อย่าเว้าแฮงกับแม่เถาะ เทวบุตรเทวดาสิบ่นิยมสมพรเด้ลูกหล่า นี่ บัดนี้นา หญิงผู้เอื้อยเห็นแม่นางมามา อาโพดว่าเครื่องดอกสายตา จั่งเอ่ยจาคำเว้านะ โอ้ย แค่นน้ำ ปาติโท เสะ สมาหอนสมาเฮาอีหยังอยู่นี่บัดนี้ หึ ปาติโท ไล่หนีก็ยังบ่หนีอีกเสย กูนี่เป็นเมียเจ้าเนาพรางเพียพระพี เป็นอัครมเหสีของราชาเจ้าฟ้า อีหมาบ้าสร้างบ่ตรองนา ละมันยังสิมาฮ้องกินข้าวตอนโภชนัง หมาอีหยังสั่งมามึนโพดหน้าทื่นดอกเอาให้นะ แม่ของกูเป็นน้ำเสือมนุษย์โสผู้ยิ่งใหญ่ ลูกของมึงนั้นอยู่ไส จำผิดโตแล้วละว่า อีหมาบ้าตำสกุลนา ตั้งแต่เกิดได้ใหญ่มา ฉันอยู่ในโป่งในป่าวานาสัน ฉันก็บ่เคยมีแม่เป็นหมาจักเทื่อ เจ้าคือสิลืมกำพืดเจ้าแท้นางเอ้ย ขี้ใดๆ คำใหญ่ๆ ขี้ใดๆ ก้อนใหญ่ๆ แม่ก็คาบมาให้ เจ้าก็สิบ่คิดเห็นคุณงามของขี้แท้ลูก สร้างบ่อายดินและฟ้า อีหมาบ้าตำสกุลนา โพดตัวหมาดอกตำต่อย บ่มีค่าราคาหยัง สร้างอยากดังเทียมมนุษย์ บ่เบิ่งเงาเจ้าของบ้างนะ ฝากมึงจ่าจัก 10 มื้อ อ้างจักเพียงใดก็แล้วแต่ กูบ่ว่ามึงเป็นแม่ โอ้ย ระวังลิ้นพันกันเด้อ ได้ยินบ่ล่ะ คันบ่ว่าแม่เป็นแม่ แม่ก็ขอกินข้าวนำ เซามีแฮงนำจักชั่วโมงเดียวแม่ก็ไปดอก แม่บ่อยู่โดนดอกลูกหล่า กูบ่ว่ามึงเป็นแม่ของกูเลยแม้แต่น้อย อีหมาต่อยสร้างบ่ตรองนะ ละอย่าโมโหให้กูฮ้อง อย่ามาเลื่อนฝืนคำจา ลองดูว่าถ้าบ่หนี สิฟาดหัวดอกเดียวนี้นะ นี่ละเนาะเพิ่นว่ากะดำปี อยากเทียมโฮงบินโอวด สร้างบ่ย้านดอกซุมโฮง เขาสิย้านดอกเยาะเย้ย เฉลยหน้าด่าประจานนา โพดหมาป่าแล่นเข้าบ้านโบราณว่าแสนอัปปี ว่าแล้วตีมารดาด่าประจานทั้งหาย น ตายซะเด้ออีหมาเฒ่า อีหมัดกิน อีแห้งแกน แข้วมึงขาวอยู่บ่แพ้นา แต่สักด้อยต่ำกว่าดินนั่นดอกนา น่ะ เบิ่งกันนะ มันก็บอกบ่ฟัง บ่ฟังแท้ โอ้ย อีหมายันคอมึง โน โอ้ย โน โอ้ เด้อ มันคือบอกบ่ฟังความแท้ โอ้ย จะตีนำหลาย ปาติโท สมอะไรหมาเมื่อยแท้ หมาตัวนี้แม่น สมเมื่อยนะ หมาตัวนี้แฮงแท้ ไปแล้ว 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 เอ้ย โอ้ย สมัครน้ำลายไปใหญ่ ลูกหมานะมาเตะข่อยแฮงไปกับโลกฟุตบอลเด้ มาเรียนกับโลกฟุตบอลเด้ แม่ใหญ่ เสะ สมัครจมมาปากว่าอย่างนี้ เหลือใจนี้ โอ้ย เหลือใจล้นละ คนเลยคน โพดหน้าใหญ่ละ เมานำหยดเมานำไว้ ให้กว่าเมาตอนน้ำละ ดีกินเหล้าที่กันก่อน ละนางมาให้ดอกคำฮ้อง แถมใจขาดดอกเป็นผี ลูกสาวที่ยังทารุณ ทั้งมูลกายทั้งสองเนื้อ นางมาเฟียดอกโรงบาลละ ทั้งบันไดทั้งคน เหลือใจเด้มาหาลูกผู้ใหญ่ เขาบ่เลยดอกรับเลี้ยงนะ ย่านเปียงเขาดอกตอนปลาละ โอ้น้อแก้วลูกหลา คำแพงแม่สั่งทำโล สมาให้มาฮ้องอีหยังอยู่นี่ หากจะประดาษาได้ละแม่ใหญ่ โอ้ย หลงละเลิง ในศักดิ์ศรีสร้างว่าดีว่าโตเยี่ยมละ เทียมเอากาเอาคนหุน เทียมดังกาเอาคนเหลื่อมละ ของหงมาแซมใส่ ถือว่าลูกนี่เป็นใหญ่ แม่มาพ่องไร้ค่า สั่งเป็นบ้าบ่หิลโต ผู้เป็นแม่ได้แต่ฮ้อง มาเด้อ มาเอาหมาไปถิ่มทางไหนก็ไปเด้อมื้อนี้เด้อ เจ้าสิมาหัวเราะกันหยังแม่ใหญ่ เจ้าบ่เคยเห็นหมาไห้ติ โอ้ย ผู้เป็นแม่ได้แต่ฮ้องละ ฮ้องเจ็บปวดในกายา คันสิไขคำจา ด่าลูกสาวดอกเขานี่ คำบ่ดีบ่อยากเอามาเว้า ย้านเวรกรรมดอกเนิม แม่นซังลูกจักปานใด กะแม่นไข้เลือดเนื้อ ดอกโพงเสื้อแห่งเจ้าของละ มีแต่ไห้แล้วกะฮ้อง พอได้สวงดอกสวงขัน อัศจรรย์เด้นอ ลูกบ่ยอมสิกุนเกือ แม่ต้อยแม่คำเอ่ย ไห้โลดแม่ใหญ่ นี่ล่ะลูกหมาเป็นบ่เป็นนี่ล่ะ เอ้า แม่นข่อยด่าเจ้าของติแม่ใหญ่ โอ้ย โพดมาเสีย โพดเสียแฮง ดอกเปลี่ยนเรื่องละ เปียงแนวกินม่วนสินตอน นี่ละนอ ฐานะดอนไป ผู้ใดยศแล้วละ พัดเมา บ่าว่าแต่โตละ เสือเอ้ยนอ จังว่าเสือสาดเพิ่น สร้างบ่เป็นสาดโพ เสือเอ้ย โตเสือสาดผาว สร้างบ่จับจ้องหนาว เอาเผาขึ้นใส่โพ ดอกแดง สิมาใส่โพใส่เผาอีหยังอยู่นี่ หีบเฝ้าหนีไปจากเวียงจากวังนั่นเป็นหยังเดี๋ยวนี้ ฮะ ว่าแล้วไข่ดอกคำตาล ของบุตรีผู้แก้ว ลาก่อนเด้อลูกเจ้า แม่ลาแล้วให้อยู่ดีเด้อนางเด้อ สิ้นสุดกันเพียงเท่านี้ ความเป็นแม่เสียงน้อย ความเป็นหมาเสียงน้อยน้อย ขอลาเจ้า ว่าก่อนเด้อนั่นล่ะนะ อีนางเอ้ย นี่น้อง ไปกันเด้อลูกหลานเด้อ ให้เจ้ามีแต่ความสุข อันตรายภัยทุกข์อย่าได้มาเบียดเบียนเจ้า หีบเฝ้าหนี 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 จะมาซม จะมาทุบผู้ไฟ เฮาบอกบอกบอกอย่างนี้หมู่นี้ แซะ แม่นว่าตาย แม่ก็สิบ่มาตายให้เจ้าได้เมี้ยนกระดูกแม่ดอก ขี้เหม็นๆของแม่ แม่ก็สิบ่มาให้เจ้าดอก สิบ่ให้เมี้ยน บ่มีผู้ใดว่าสิไปเมี้ยนล้างหมาขาวจังซี่เด้อ สิบอกให้ ก่อนแม่ไป แม่ขอฝากอันหนึ่งแน่เด้อ ฝากหยังอะ ฝากซื้อเลขบ่ เอี้ย อามาสาตายอยู่ในเวียงนั่งอยู่ทางไหนเนี่ย มาเอาหมาตัวนี้ไปถิ่มนั่นนี่ เร็ว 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 ในตอนนั้นนางหมาขาวแม่ใหญ่สักอีเทีย สักอีเทียแม่ใหญ่ต้อย แม่คำม่วน ขาหนึ่งหักสามท่อน แอวก็จังว่าหักคือบ่หักแม่ใหญ่ เบิ่งในเปียง เอาฮอดค้อน มันเอาฮอดค้อนให้ผู้ฆ่านำแม่ใหญ่ กันไว้ซั่นเด้ เอาค้อนไปตอกมัน เพิ่นน่ะว่า ก็ซ่างเขาเถาะเนาะแม่ใหญ่เนาะ ลูกก็คือลูกนั่นล่ะ เพิ่นบ่รับบ่เลี้ยงก็ซ่างเพิ่นเถาะ ยามหมู่เจ้าเครียดให้ลูกหมู่เจ้า อย่าไปจ่มให้เขาได้ยายเด้อ หันข้าง หันหน้าเข้าฝาแล้วก็ไห้อยู่ผู้เดียวดอกแม่ใหญ่ เขาสิว่าจั่งใดก็ซ่างเขา กรรมไผกรรมมัน นางหมาขาวก็เลยย่างจักเทื่อ จักเทื่อไปเทิงแดดฮ้อนๆ แม่ใหญ่ ข้าวก็บ่ได้กิน น้ำก็บ่ได้กิน เขาเอาน้ำฮ้อนให้สองหม้อโลพุ้นแม่ใหญ่ ค้อนได้ใหญ่เขาก็ลำเข้าไปบอกเสนาอำมาตย์ มีแท้แม่ใหญ่เอ้ย มันบอกหมาเถิกมาสิมาเอาผู้ข้าเป็นเมียแม่ใหญ่ แต่ว่า 10 โตผู้ข้าก็ จักกี่เทื่อ จักกี่เทื่อเนาะ ผู้ข้าก็ย้านโต พอแต่มาฮอดพระราชฐาน ปาด กุดมีคนอยู่บ่น้อ หือมีแต่ผีหลอกน้อ นี่แม่หือ มีคนอยู่บ่น้อ แต่ละเพิ่นเขียนว่าจั่งใด หลวงปู่ไม่อยู่ พะนะว่าแม่ใหญ่ ไปฉันข้าวอยู่นากลาง พะนะ บ้านดงสวรรค์ ไปโลดเด้อ ไปภูเก็ต ภูแปด ภูเก้าก็ไปโลด อัดแล้วก็สิเมียบ้านไผบ้านมันดอกเด้อ มื้ออื่นก็นำไปอัดอยู่บ้านขี้เหล็กพุ้นเด้อ โอ้ย มีคนอยู่บ่น้อ แม่นเสียงผู้ใดน้อน้อ เบิ่ง สิออกไปเบิ่งก่อนนะ เบิ่งแน่โทน เอ้า คือเสียงคือแม่นางหมาขาวแท้ เอ้า แม่นผู้ใด แม่นผู้ใดมาเอิ้นหาบัวคำน้อ หมา แม่นผู้ใด หมาใดน้อบัดนี้น้อ หมาเสียงน้อยทางบอระบือ โอ้ หมาทางบอระบือ เอ้า แม่น เหลียวไปเหลียวมา โยมพ่อโยมแม่เอ้ย จะแม่นคือแม่นางหมาขาวของบัวคำแท้ แม่ แม่นแม่นางหมาขาวบ่นั่นน่ะแม่ เอ้า คือเสียงไหลเหลือไหลเหลือ เป็นจั่งใดแม่ เจ้าดันดงดันป่ามาฮอด มาหาบัวตองกับบัวคำติแม่ เจ้าเป็นจั่งใด แม่มาตามหาหมู่เจ้าหลายฟ้าหลายปีแล้ว แม่ก็ตามหาจนว่าขี้กะปอม จนว่าแง้แห้งคาปากแม่ ขี้ได้คำใหญ่ๆ ขี้โปมแม่ก็ไปขุดลูกเอ้ย แม่เอาบ่ได้แต่แมงเง่า มันกัดแม่ ซั่นเด้ แมงเง่ากัดหม่องใดของแม่ มันกัดปากแม่แล้วก็ กัดปาก คาบหูสิดเลย โอ้ย จนโปหมดเนาะแม่ แม่เอ้ย แม่ ลูกหล่าเอ้ย แม่ไปหาเอื้อยเจ้าแล้ว เขาบ่ยอมรับเลี้ยง แถมบ่หนำซ้ำบอบสนมนางอำมาตย์ เอาค้อน ทั้งกระโถน ทั้งแก้วน้ำ ทั้งต้มน้ำร้อนลวกดีๆ ลูกหล่าเอ้ย แม่คือสิบ่ใหญ่บ่ยาวนำลูก พี่บัวตองเฮ็ดถึงปานนี้ติแม่ พี่บัวตองเฮ็ดแม่ถึงปานนี้ติแม่ ไปขอ มันบ่แม่นคนดอก บ่แม่นคน แม่เอ้ย อย่าไห้อย่าฮ้องเด้อแม่ หยับเข้ามาหาบัวคำพี้แม่ คันพี่บัวตองบ่เลี้ยง บัวคำสิเลี้ยงแม่ซั่นดอก เจ้าบ่ขี้เดียดเด้อลูกหล่า แม่คือกุยแท้ แม่ แม่สิกุยสาบเหม็นยิ่งกว่าแห้ง บัวคำนี่สิเว้าว่าแม่หอมดอกแม่ หยับเข้ามาใกล้ๆ บัวคำ มาถ่ากินข้าวกินปลานำบัวคำก่อน แม่เป็นขี้เหี้ยนเด้ บ่ย้านแปดเจ้าติ แม่เอ้ย แม่สิเป็นขี้เหี้ยนจั่งใด บัวคำก็บ่ตีดอก เหี้ยนแม่ก็เป็นเด้ ขี้กากแม่ก็เป็น เอ้า อย่าว่าเถาะแม่ ขี้กากก็เป็นว่าติ แม่น สังคังก็เป็น โอ้ยเนาะแม่ แต่มันเป็นหลายอย่างเนาะแม่ เอา แม่ว่าสิเป็นวัณโรคอยู่ มันเป็นบ่ทันได้ถึง โอ้ย สิเป็นวัณโรคอีกอยู่ว่าติ อย่าเป็นเถาะแม่เอ้ย เป็นมื้อละวันก็พอแล้วล่ะแม่ เอาฟังบัวตองกันเด้อแม่เด้อ โอ้ ฟังบัวคำก่อนแม่ ทั้งบัวตองบัวคำทั้งกรรณิการวบเข้าไปหมดแล้วลูกหล่า บ่เป็นหยังดอก นี่ บัดนี้ โสภาเพียงเห็นนางมามารดาแม่เลยนะ แนวสัวนักเนื้อใจละอ่อนหวานอีแม่เอ้ยนะ เออ แม่นั่นเล่นลม โอ้เนาะแม่โพดใจเด็ด เถื่อเป็นมาตัวใจเพชรเลิศเมีย ลายอยู่แดนใต้ เห็นมารดา นั่นเหียหายเขาตีไล่จนคนล้น โอ้ พี่สาวของเฮาเนาะ มาสั่งเฮ็ดบวบบีตีข้าแม่เจ้าของ เออ โอ้แม่ เจ้าเก็บบ่องใดอีกแม่ เจ้าเก็บหยังอีกล่ะแม่ เอาบักเห็บออกจากหูให้แม่แน่ บักเห็บบัดติ เอามานี่ บัวคำสิซอยเอาออกให้แม่ สร้างบ่ต้องดอกเบิ่งมา นางใจบาปอเวจี คนใจผีใจมันบ่เทิดทูนพระคุณเลี้ยง ว่าแล้วนางกะเลยฟ้าวเอาแพรวามาตุ้มหัว บ่ให้แม่ได้นั่งแป้นกระดานพื้นแต่อย่างใด เสียใจเด้ เศร้าโศกเศร้าไห้จ้ะลูกหลานเอ้ย กรรมของแม่มันได้เป็นหมาขี้เหี้ยนแล้วล่ะ เสียใจเด้แล้วกายน้ำตาหลั่งลงนองนอง โอ้อกมารดาเอ้ย ก้มกราบกรานมารดาแก้ว แม่นางเอ้ย แม่ว่าแม่นต อีหยังกะบ่สวง คิดแต่นำดอกเมียเจ้า ได้จะเว้าว่าจมหา เมียเอ้ยเมีย แม่นว่าตัวนี้ แม่นว่าตัวลูกนี้สิมีสุขจนล้นฟ้า มีเกียรติบ่สามีลูก บ่ดีกะใจเลย บ่คะนิงดอกคุณแก้ว แม่นตัวไกลไปเมืองยอ เหลือเมืองเสียขอประเทศตา ใจของลูกกะบ่หวัง บ่นึกว่าสิได้พ้อเห็นหน้าแม่อีกเลย แม่คนเอาเด้อลูกหลาน คิดเห็นตั้งแต่หน้าแม่นางมาขาวอยู่ซุมื้อซุเว็นตะแม่ ลูกผู้ข้าคือบ่ดีคือจั่งลูกแม่ โอ้ย แม่ละว่าคนสิย่อเย้ย เปยด่าว่านานานา เขาว่าเป็นลูกหมา ลูกหมาลูกกา เย็นดอกยอมรับ บ่เจียดคมบาดคนเย้ยนะ เขาเอ่ยนามมารดาแก้ว ลูกดีใจอย่างล้นเหลือ บ่อยากย่อยกให้เงินคำก่อน ให้แก่เขานั้นดอกนานะ แม่นางเอ้ แล้วในตอนนี้ นางมาแก้ไขขอละความเป็นจริงต่อลูกอ่อนละ ความเสียใจเข้าแล่นถอนละ ปานเรือล่มอยู่เคิ่ง มาเดียดโตนแม่นางมาขาวหลายแท้ แม่ต้อยเอ้ยแม่ต้อย มาเบิ่งแม่นางมาซอยบัวคำนี้ กินอาหารนำลูกน้อยละ จนว่าอิ่มสมความหวัง แต่อังสางลูกสาวกูอังอุรังน้ำตาย้อย หอยเขาตีเขาเขียนละ จนหลังบวมทั้งคนโฟ เจ็บหว่องใดแม่ เจ็บหว่องใด ยับเข้ามาใกล้ๆ บัวคำแม่ นี่กะโลกุโน มาต่างกันพอแท้ บ่เคยพ้อกะสร้างเป็นแม่ใหญ่ กินแม่นี่แม่ กินซี้นตอนหน้าปลาตอนนั้น ที่บัวคำเตียงมาให้สะแม่ อย่าฮ้องอย่าไห้หลาย ละสาธุเด้อ เกิดชาติใดแม่ ขอปราศจากเวร อันแนวลูกเนรคุณ โพดบ่คุณ โพดบ่ดี งึดกะใจของมันหาย ตายแล้วฟื้น ตายเกิดแล้วตาย ตายแล้วฟื้น คืนมาเกิดชาติใหม่ ขอเสียเถิดอย่าได้พ้อ อันแนวอ้อแม่นต่างคน คิดขึ้นมามันโลดแขนจอกอง ตกลงไปสิตายเด้อ แม่ บัวคำว่าอย่าไห้เลยแม่ แม่ นายบัวคำให้นำแม่เถาะแม่ กินซะข้าวนั่นนะแม่ เอา สิรอดบ่ล่ะแม่ มีแต่ความคำขัด จังสั่งลาลูกสาวน้อย อย่าเข้ามาใกล้ๆ แม่เด้อบัวตอง แม่คือเป็นหันใจ เอาแม่ หยับเข้ามาแล้วล่ะแม่ สิสั่งอีหยังบัวคำก็สั่งซะแม่ ว่าคำเอ๋ยแม่ สิพอยดอกไก่เจ้า เจ้าผู้ราวดอกคิงบาง เจ้าผู้แก้วดอกคำคำ ฝากลูกสาวด้วยกายา ฝากลูกสาวด้วยกระดูกกลางละ ทั้งหนังเนื้ออีกพองคน เหลือใจนี้ว่าสิสุกทนปลายแล้วกะแล้ว โอ้น้องแก้ว ดอกหน่วยสามอีแม่เอ้ย ลูกหลาน ว่าจังใดแม่ แม่คืออยากกินตำบักถั่วแท้ อยากกินตำบักถั่ว เอา มื้อเว็นนี่สันบ่อิ่มบ่แม่ บักแตงโมบ่มีติหือ เอา บักแตงโมจังใดแม่ อยากกินบักแตงโม ลาก่อนเด้อลูกแก้วละ เจ้าผู้ข้าดอกวันสม ลูกแม่เอ้ย ความเป็นมากับบุตรี สิ้นสุดแต่เพียงนี้ แม่สิลาบัวคำไปไส เพียงว่าบัวคำบ่ให้ไปไส บัวคำ รักษาผู้เด้อ เทวบุตรอยู่สันฟ้า เทวดาอยู่สันสี ธรณีนาถน้อย นางแก้วเมขลา ขอให้บุญดอกผู้ข้าเกิดมา ดอกชาติใหม่มาเป็นคนคือจังเว้า บ่เปลืองข้าวดอกตอน พ่อเฒ่าเอ้ย เจ้ามาข่อยไปอยู่นำเด้อพ่อเฒ่า เอาแม่ สิเอิ้นหาพ่อเฮ็ดหยังแม่ เจ้าสิจากบัวคำไปจังใด ก็ยังว่าบัวคำสิอยู่กับบัวคำ ก็ยังว่าแม่ แม่นผัวข่อยแม่นตัวใดล่ะแม่ใหญ่ คือหลายโตแต่บ่น่ามาแล้วแม่ใหญ่ เอา ว่าลูกแม่เอ้ย ความเป็นหมาเขาแล่นถอนละ มาอยู่ลาดมาถามหา ไปก่อนเด้อ แม่ แม่ขอลาลูกแก้วละ แม่ลาแล้วละ ว่าก่อนเด้อนั่นละนะละ ลูกแม่ โอ้ย นี่น้อ แม่ กลับคืนมาหาบัวคำก่อนแม่ แม่ สิจากบัวคำไปอีหลีติแม่ นี่ บัดนี้ สิสาเลียวลา มารดาได้ทนโศก วิปโยคก็บีบคั้นกระสัน โอ้ ดอกความเหงา เลียวแลเห็นคุณแม่เจ้า มรณาบด สังขาร ปานว่าเกินยาพิษ ตื่มทวีดอกความกุม เอามือกุมหน้าให้แสนอาลัย น้ำตาหลั่งคิดเห็น คำของแม่สั่งก่อน แม่มุดดอกหอดเมียน โอหนอแก้วอีแม่นางนา ยามเมื่อเพิ่นพากบ้านไปข้าตางดอกบางไข่ กะยังมีวันกลับอวยขึ้นมา เมื่อไข่ข้านะ ยังมีวันไปเห็นหน้า งอกขึ้นมาดอกพ่อปานเพิ่น เข้าไปมาปานหาลาสาดดอกมูลเนื้อ ยังมีมือดอกไว้หันนะ บาดว่าแม่น้องคอยนั้น บ่มีหวังมันสิกลับ นับเมื่อไกลเลือนลาง บ่มีดอกวันคง นอนในโลง บ่มีเปื้อนวันเหลือ คืนบ่ตื่น แม่นคอยได้กะบ่คืน เสียคอยกะมิดจ่อย แม่นคอยไปกะเป่าได้นะ แม่เอ้ย แม่ อายุเจ้าโพดหน่อยหาย อายุเจ้าโพดสั้นหาย เฝ้าตายก่อนเรียบหมดบุญ ลูกบ่ทันได้แทนคุณ ตอบสนองอย่างเต็มที่ อันกตเวทีบ่ทันได้สนองหน้า เอกตัญญูตายังบ่ทันได้เต็มเปี่ยมเลยมาตาย จากเยี่ยมลูกสาวปายดอกพูดน้องได้มองเศร้าอยู่บ่เศร้านะ เสียใจเด้อ คิดเห็นคำดอกแม่เว้า ว่าเอื้อยพี่ผัวคนโกก สร้างหนทางไปนรกในอบายดอกไปตาย เตี้ยมารดาด้วยเลี่ยมไม้ สนองคุณด้วยขวานนำ จังแม่นมันดอกใจดำ บ่สงสารแม่เจ้า ขอกินข้าวก็บ่ทันนะ คนเอ่ยคนมาใจหลาย โพดผิดไก่ดอกกันเนี่ย เสียลูกคนเหลือลูกหมา เหลือลูกคนเหลือลูกหมา มันกะบ่เลิศฟ้า บินขี่ได้ว่าดังเจือ อันที่ไข่ดอกเลือดเนื้อ สำคัญกว่าทานั้นดอน อ่อนสอนเดพี่สาวกลัว จังแม่นใจดอกดำไห้ แม่นางเอ้ย แม่แม่นแม่ตายแต่เพียงล่างนะ ชีวาวางพอเตีย แต่คุณงามดอกความดี บ่มีวันเสียหมด มวยตายด้วยดอกทอใหญ่นะ คำใดๆ แม่สั่งไว้ ลูกเสียคอยกระทำตาม น้ำมันดาขอจารึกใส่กะใจบ่ไหลหลัง ลูกสิทำเกือคำมันดาเยี่ยมที่บอกสั่ง บุญสิส่งดอกน้ำหลัง อุทิศหาหยาดน้ำ ไปหาเจ้าอยู่สวรรค์ ยามฟังธรรมลูกสิจดจำ ตัวพระธรรมบ่ไหลหลัง ลูกสิเพียรกำสั่งทั้งกุศล ให้วิญญาณของแม่สบายอยู่สันฟ้าวิมานแก้ว ดอกแซวดาวนั่นละนานะ เมียนาง าวผู้น้อยก็เลยไห้อาลัยนำศพมารดาของแม่ ก่อนสิแม่สิตายแม่ก็สั่งไว้ว่า ให้กราบ ให้เอาร่างของแม่นี่ห่อผ้าขาว แล้วก็กราบบูชาพอครบเจ็ดมื้อแล้ว ก็จั่งเปิดผ้าขาวออกเด้อ ว่าซั่นโยมพ่อโยมแม่ บัดนี้นางบัวคำก็เลยเฮ็ดคำที่มารดาสั่งไว้ พอครบเจ็ดมื้อแล้ว บัวคำก็เลยเปิดออก พ่อแม่เอ้ย อยู่ในห่อผ้าขาวนั้นบ่แม่นอีหยังไปอื่นไปไกล บัดแม่นกลับกลายเป็นทองคำพะนะ ว้าย ตายแล้ว กลับกลายเป็นทองคำแล้ว บัวคำก็สิบ่ไปเว้าสู่เอื้อยบัวตองฟังซั่นดอก แต่ว่าจั่งใดก็ปิดซ่อยกันเด้อ มื้อนี้แม่ต้อยแม่พิง ว่าแม่นางหมามาตายอยู่นำบัวคำนี้ ตายแล้วกลับกลายเป็นทองคำ เอา บัดนี้ก็สิได้กล่าวถึงพี่สาวบัวตอง เพิ่นสิรู้ข่าวว่าจั่งใดเนาะ โยมพ่อโยมแม่ บัดนี้หันมากล่าวถึงหน้าที่ของพี่สาวอีกครั้งหนึ่ง เมื่อนางทรงรู้ว่าร่างกายของแม่หมาขาวตายไปแล้วกลับกลายเป็นทองคำ ความโลภในโทสะก็บังเกิดกับพี่สาวของนางก็มีนาการะครั้งนั้นแล ปาติโท ปาติโท ได้ยินข่าวว่าแม่หมาขาวตายไปแล้วร่างกายไปเป็นทองคำพะนะแม่ใหญ่ สิบ่ได้เงินไปซื้อเลขวันที่ 16 ตุลานี่ซะบ่เฮาก็ได้ ปาติโท ปาติโท จั่งใดกะซา จั่งใดกะแม่หมากันคือเก่า ต้องไปย่างไปขอกับบัวคำลองเบิ่งว่าบัวคำมันสิให้บ่ คันบัวคำมันบ่ให้ก็สิแล่นไปหาพระราชา ว่าแม่หมาขาวตายไปแล้วร่างกายไปเป็นทองคำ ว่าอีบัวคำมันบ่แบ่งให้เอื้อยพอเม็ดพอหน่อย บะ มื้อนี้สิลองเว้าดีๆกับมันเบิ่งกันนะ สิเรื่องซื้อผลหมากรากไม้ไปต้อนไปฝากมันกันนะ บัวคำเอ้ยบัวคำ บัวคำน้องหล้า แม่นอยู่เฮือนอยู่ซานบ่น้อ เจ้าผู้เขียวใบเมาอำลำคือใบเทาน้องหล้าเอ้ย อ้าว แม่นเสียงหมาตัวใดน้อน้อง ฮะ อันเสียงเอื้อยตัวหล้า เบิ่งแน่หล้า เบิ่งแน่ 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 เพีย พู้นน่ะ หมากไม้องุ่นก็มี ลองกองก็มี หมากกระเบา โอ้ หมากอันเล็บแมวก็มีน้องหล้า เอ้า นึกว่าแม่นเสียงหมาแม่ บัดแม่นเสียงคนตัวละเนาะแม่ใหญ่ต้อย เอาว่าจั่งใดพี่บัวตอง ว่าจั่งใด เอิ้นบัวคำเฮ็ดหยัง เอื้อยได้ยินว่าแม่ของเฮาตายไปแล้วร่างกายไปเป็นทองคำแม่นบ่ล่ะหล้า บัวคำ เอ้า คือมาฮู้ข่าวไวแท้ คือมาฮู้ข่าวไวแท้ โอ้ย เขาซากันจนแถวบ้านแสนสุข ตำบลนาสีนวล เขาซากันเบิดฮอดในพระราชฐานพู้นละน้องหล้า เอ้า บัดนี้ว่าแม่นางหมาขาวว่าติ แม่น เอาพี่เอ้ย แม่นหยังล่ะ ตั้งแต่แม่นางหมานี่ไปขอกินข้าวกินน้ำนำเจ้า เจ้าก็บ่รับบ่เลี้ยงเพิ่น แถมบ่ซ้ำเจ้ายังเอาน้ำฮ้อนสาดแม่ แม่ก็ซักเซพเนจรมาหาบัวคำ บัวคำก็ให้แม่กินข้าวกินปลาจนแม่นั้นอดบ่ได้ แม่ก็เลยตายจาก เอา เดี๋ยว บัวคำ ลองถามแม่ใหญ่สั้นเฮาเบิ่งติน้องหล้า เอื้อยบ่ได้ตีบ่ได้ฆ่าแม่เฮาพอเม็ด แม่เฮาสิไปลักกินไก่น้อยเขาเจ้าอยู่วัดปู่ หลวงปู่อังคารนี่ เพิ่นสิไปลักกินไก่ลักกินนกยูงซะแล้ว พี่ รอดน้ำบักจับ น้ำบักจับก็เลยขวดหลังเอาซะตัวบัวคำ พี่เอ้ย พี่ตั๋วหลอกคนอื่นน่ะตั๋วได้ แต่ตั๋วหลอกเจ้าของนั่นตั๋วบ่ได้ดอกเสด็จพี่ อ้าว แม่หมาขาวนั่นเพิ่นรายงานสู่บัวคำหมดแล้ว ว่าเพิ่นไปหานั่น พี่ก็ตีก็ฆ่าแม่ บ่มาแล้วบัวคำคิดฮอดแม่อ้ายพี่ เอา บัวคำ จั่งใดกะซา โตก็สิบ่แบ่งเอื้อยพอเล็กพอน้อยบ่ล่ะบัวคำ จั่งใดแม่หมาขาวก็เป็นแม่ของเฮาสองคนคือกันเด้ล่ะบัวคำ เอ้า เว้าอยู่เดี๋ยวนี้อยากได้ทอง เอ้า คันบ่อยากได้ทองสิหอบสังขารมาหยังฮอดพระราชวังปานนี้ล่ะบัวคำ พี่เอ้ย คันอยากได้ทองคำพุ้นเด้อ เจ้าเห็นบ่วัดปู่อันหลวงปู่อังคารพุ้นน่ะ พุ้นละ อยู่หลังห้องน้ำเพิ่นพุ้นละเด้อ ไปเอาโลดนั่นล่ะ เอา อยู่หลังห้องน้ำหลวงปู่อังคารมันก็มีแต่ขี้เท่านั้นตัวบัวคำ นั่นล่ะ มันสมจั่งซั่นล่ะพี่บัวตองเอ้ย เจ้าสมแล้ว สมที่สิได้ทองคำแบบนั้น แม่ไปหาเจ้าก็ไล่ตีไล่ฆ่า จั่งใดกะซา โตสิบ่แบ่งทองคำให้เอื้อยแม่นบ่บัวคำ เอาจั่งเป็นตายร้ายดีจั่งใดบัวคำก็บ่แบ่ง เจ้าสิไปฟ้องศาล แต่พวกไปฟ้องพญากำนอกกำนัน ไปฟ้องข้าราชการจั่งใดก็เจ้าก็ไปโลดพี่บัวตองเอ้ย เว้าดีก็บ่แบ่ง เว้าชั่วก็บ่แบ่ง ว่าซั่นเถาะบัวคำเอ้ย บ่ ก็ได้ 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 อีบัวตองผู้นี้มันก็บ่อยากได้คือกันละ ภาษาทองคำก้อนเท่าเข่ง ฟังเด้อ เบิ่งลูก กูสิไปบอกพระราชา ว่านางน้องสาวอัปรีย์คนนี้มันบ่แบ่งทองคำให้เอื้อยมัน ถ้าเบิ่งเด้อ ถ้าเบิ่งเด้อ ไป ไปลงจากเฮือนบัวคำไปเดี๋ยวนี้ ไปเดี๋ยวนี้เลย คันเก่งกระดอกกระเดียด ไป จั่งใดกูก็บ่เอาคือกันละบัวคำ ไปกูก็สิไปเดี๋ยวนี้แหละ เฮ้ย เฮ้ย แต่แม่นเปิดแม่นนาย ขอทองคำนำน้องมันก็บ่ให้ ห่ามึงเอ้ย จั่งใดกูจั่งสิมีทุนไปซื้อต่อวันที่ 16 ตุลาเนี่ย บัดนี้ ถ้าเบิ่งสิลองไปหาพระราชาเบิ่งเพิ่นสิว่าจั่งใด สิลองทำท่าไห้ทำท่าฮ้องเบิ่งก่อน เสด็จพี่ ฟังเด้อ ปวงชนเชื้อชาวเฮา พี่น้องเขา อย่าได้ละลี ถิ่มของเขาดอกเก่าเดิม เสด็จพี่ เสด็จพี่คือเบิ่งมีความสุขแท้ค่ะ เสด็จพี่ อยากกินหมกฮวกติ อยากกินหมกฮวกติ คืออยากกินหมกกบ เสด็จพี่ ละ ปอบตัวใดเข้าเจ้ามา ทองคำ พอดีละ หลวงปู่อังคารกำลังมาพอดี สิให้เพิ่นซิดน้ำมนต์ให้เนี่ย มาเร็ว ทองคำ เสด็จพี่ ทองคำ ทองหยังเกาะ ทองคำเพคะ เสด็จพี่ บ่แม่นทองฮวกตั๋ว บ่ค่ะ เสด็จพี่ บ่แม่นทองบิวทองก้อนทางใดดอกค่ะ เสด็จพี่ ทองคำเพคะ ทองคำอยู่ไส นำแม่ใหญ่กวนแม่ใหญ่น้อยนั่นติ แม่หมาขาวตายไปแล้ว ร่างกายกลับกลายเป็นทองคำ อยู่กับน้องบัวคำ น้องบัวคำบ่แบ่งบัวตองพอเม็ดแม่ค่ะ เสด็จพี่ เอา ตั้งแต่กี้ตั้งแต่ก่อนเจ้าคือว่าแม่เจ้าเป็นพระราชาคันอีหล่า เอา ก็เป็นพระราชาหมาขาวเด้อค่ะ เสด็จพี่ บัวตองบ่ได้ขี้ตั๋วพอเม็ดพอน้อยเด้อล่ะค่ะ บอกว่า 643 กับ 643 เพิ่นซื้อบ่เป็นซื่อๆ ไปบอกจั่งซั่น แม่ใหญ่กวนกับแม่น้อย แล้วมันปึกคักอยู่ แต่แก่เขาแล้วก็สิแก่ขาเจ้าของอะ เสด็จพี่ เว้าจั่งใดจั่งใด บัวคำก็บ่แบ่งบัวตองพอเม็ด เสด็จพี่ไปเอาทองคำนำบัวคำนะ ให้บัวตองจักเคิ่งแหน่ค่ะ เสด็จพี่ น้องหล่าเอ้ย จ้า ยับเข้ามาใกล้ๆ มา เจ้าอยากได้ทองคำแม่นบ่ โอ้ย ยับเข้าไปสิ ยับเข้า เพิ่นว่าการอยากได้ทองคำ สิ่งที่มันเหลื่อมยบๆๆ นี่ เพิ่นว่าต้องอาบน้ำแต่งตัวแล้วก็ใส่ชุดขาวเด้ อาบน้ำแต่งตัว ใส่ชุดขาว ใส่ชุดขาวคือแม่ใหญ่สันเฮานี่บ่ค่ะ เสด็จพี่ แม่น ใส่ชุดขาวไปรับ แล้วต้องเป่าเทวดอก เทวดา เทวบุตรอยู่ชั้นห้า เทวบุตรจบชั้นห้า เทวดาจบ ป.4 เพิ่นว่า ค่ะ เสด็จพี่ แล้วเฮ็ดจั่งใดต่อค่ะ เสด็จพี่ แล้วบัดทีนี้ ผ้าขาวนี่ ผ้าขาวก็บ่ให้ไปซื้ออันหรูๆ ให้ไปเอาบูชานำหลวงปู่อังคาร วัดอื่นก็บ่เอา ให้ไปบูชา ให้ไปเอานำหลวงปู่อังคาร วัดบ้านแสนสุข ตำบลนาสีนวล อำเภอกันทละ ตางไปสร้าง ศาลาบ่คะ ศาลา 40 กว่าต้นนำเพิ่นให้มันแล้ว เอ้า กะซั่นกะสิส่ำบ่อัน ให้บัวตองโกนหัวบวชเข้าวัดหลวงปู่อังคารซะบ่คะ เสด็จพี่ บ่ แม่ใหญ่น้อยย้านผีหลอก อุ้ย กะซั่น เว้าไปเว้ามา ไป อ้ายสิพาไปเอาบัดทีนี้ ไปๆ แต่ว่า ก็ไปเถอะค่ะ เสด็จพี่ ก่อนไปเป็นจั่งซี้เด้น้องหล่า จั่งใดคะ เสด็จพี่ เจ้านี่คนบ่สัตย์บ่ซื่อ ค่ะ เสด็จพี่ เจ้านี่คนปากเกี้ยงเว้าเป็น ปากเหม็นเว้าคล่อง คือจั่งแม่ใหญ่น้อย เอ้า แล้วสิให้บัวตองเฮ็ดจั่งใดคะ เสด็จพี่ เฮ็ดจั่งใดติ ฮู้อยู่แต่ว่ามื้อนี้อัดซีดี แล่นไปตายหยังก็มันหน้ากลางพุ้น เพิ่นก็มาแล้วเด้อค่ะ เสด็จพี่ มาหยังมันจบแล้ว บ่ได้เงินเพิ่นน่ะ เดี๋ยวเพิ่นก็มาใส่ให้ดอก เอาจั่งซี้ องค์ละ 100 ค่ะ เสด็จพี่ ต่อจากนี้เจ้ากับอ้ายขาดกัน ฮะ บัวตองกับเสด็จพี่ให้ขาดกันนับแต่มื้อนี้เป็นต้นไปติค่ะ เสด็จพี่ เออ แล้วบัวตองสิอยู่กับไผล่ะคะ เสด็จพี่ พุ้นไปอยู่นำแม่ใหญ่พิงกับแม่ใหญ่ต้อย แต่งพาเพี้ยนมื้อเช้าพุ้น เอา เสด็จพี่คือเว้าขาดจดปดจั่งคันซะ เสด็จพี่ บัวตองเฮ็ดผิดด้ามครั้งด้ามเทื่อก็อโหสิให้บัวตองได้บ่คะ เสด็จพี่ ด้ามครั้งด้ามครั้ง แม่เจ้าก็ฆ่า น้ำฮ้อนเจ้าก็ลวก ไม้คานหลังใดอันใหญ่ๆ เจ้าก็ตีเอา เบิ่งมื้อวาน ลัดแง่คนละข้างก็บ่ได้ แล้วสิให้บัวตองเฮ็ดจั่งใดคะ เสด็จ หนี ไปอยู่ภูเก็ต ภูแปด ภูเก้า ก้ำภูกระดึงเจ้าก็ฟ้าวไป จั่งใดก็บ่ให้บัวตองอยู่นำแม่นบ่คะ เฮ้อ ก็ได้ค่ะ เขามาจั่งก็ไปอยู่นำหลวงพี่ฮวกอยู่เทิงโบสถ์พุ้นไป จั่งใดจั่งใดแล้ว เสด็จพี่ก็บ่ให้บัวตองอยู่นำ กะซั่นบัวตองสิกลับไปคืนไปอยู่ป่าดงพงไพร เขามาจั่งก็ไปอยู่พุ้น หากินหมากไม้ซั่นล่ะค่ะ เสด็จพี่ เขามาจั่งก็ไปอยู่พุ้น วัดถ้ำหินแปง วังหมูหลายๆ พุ้น ไป ฟ้าวไปเด้อ ก็ได้ค่ะ เสด็จพี่ จะมาไห้อยู่นี่แล้วก็ขี้เดียด เนี่ยนะ ละมเหสี เมียของราชาไทยนะ เข้าใกล้พี่ก้มหัวลง มือบังคมประนมก่อน ก้มมา มาเอาค้อนตอกซิวกูนี่ มา มาเอาค้อนตอกซิวกูนี่ กราบลงตรงหลังเท้านะ ขอขมาพญาเจ้า น้องสิเซาเป็นหมาแข็ง สิเซาเป็นคนปากแข็ง กายและใจสิอ่อนน้อม ขอยอมแพ้ทุกประเด็น ยามไห้คือจั่งรัตนสินอินตาไทยราชแท้ สิ่งชั่วๆ น้องสิขอละเว้น บำเพ็ญแม่ให้มีสุข สายเกินไปซะแล้วน้องนางเอ๋ย เรื่องผ่านมา ตาย ไปได้บ่น้อบัดทีเนี่ย มันคือว่าจั่งซั่นบัดทีนี่ บ่อยู่นำก็บ่อยู่ได้ดอก มันเป็นตาขี้เดียดแท้อีแม่ เรื่องผ่านมาเฮ็ดให้แม่มาข่าวทุกข์ สิไถ่ถอนน้อกำเจ้านะ กรรมหนักเบาที่เมียได้ทำแล้ว เฮ็ดให้แนวแก้วหมองมน ไห้คักๆ ไห้แล้วก็บ่ได้เงินดอก เออ เฮ็ดข้าวธรณีกันแสงคนบ่ทันได้ตาย เฮ็ดข้าว จะกินตำบักถั่วรอบสองติ เมียสิขอเป็นคนชำระกรรมที่ก่อไว้ ลบกรรมสร้างที่บ่ดี นับตั้งแต่มื้อนี้ บ่ให้พี่ทรกรรม กรรมใดๆ เมียนั้นได้ทำผิด โปรดอภัยให้นางด้วย ไปดีซะน้องหล่าเอ้ย ไปตายเอาภาคหน้าพุ้นล่ะ ละอย่าใส่ใจความหลังพุ้น อย่าใส่ใจเถอะเด้อพี่ เออ อ้ายบ่ใส่ใจดอก ไปซะ มันออกไปแล้ว ซื้อใหม่ก็ได้ดอกพี่ 643 เออ จะบอกจะโตเก่าหลาย ตัวใหม่บ่มีติ คือปึกแท้ ละอย่าใส่ใจความหลังพุ้นนะ ถ้าแม่มาที่มีคุณ เมียนั้นเป็นคนก่อ น้องสาวหล่าของแม่มาข่าว น้อบ่ได้ก่อเหตุใด เพียงเสี้ยวทอมีดงามนา ละมีแต่เมียนั่นละบ้า ลืมคุณแม่ที่เป็นเมื่อ นี่แหละเพิ่นเอิ้นว่าไม่เห็นโลงศพไม่หลั่งน้ำตา คำบรรยายก็ขี่เบนซ์พุ้นนะครับ ไปหน้ากลางพุ้นน่ะไป ละพี่สิโกรธหรือสิซัง ข้าเมียฟังก็ย่อมได้ ตามใจเจ้าดอกเผาผู้อวมนา ละเมียนี่เป็นคนชั่ว เพราะความโลภโทสะ ไล่ฆ่าแม่มา โอ้ย มาอีง่อยตายปอดมันอยู่นี่น้อย ฟ้าไปก็บ่ไป ยันลงธรรมาสน์จักบาทดอก ไล่ฆ่าแม่มารดาให้เพิ่นหนีจากเมืองบ้านนะ เมียสันดานคนเก แนวของเพขี้ตากลัว หลวงพี่ฮวก หลวงพี่กบเอ้ย มาเอาหมาตัวนี้ไปยองแหน่ เมียมันคนสาสัว ผัวไล่หนีกะยอมเด้อ กองก้นกูจูดตายเทิงธรรมาสน์นั่นล่ะ ตัดใจแล้วนะละพี่เอ้ย โอ้ อ้วนบัดลงมันคือปฐมคักบัดทีเนี่ย เป็นจังใดกะโยมเจ้า หนักหรือเบาพวกเจ้าว่า อย่าเพิ่งค่ะเสด็จพี่ ฮะ ตัดสินใจ บ่ทันได้แล้วติ เด้ออ้ายโอ้โน นี่เต บัดมาลงบัดนอนี่เต จ้าเสด็จพี่ บัดมาลงแล้วนอนี่ติ แม่นค่ะเสด็จพี่ คือบ่ลงแต่โดนๆ ก็ฮู้จักว่านอมันสิแล้ว มื้อคืนนี่นอนตี 3 ไปตายยังอยู่ โอ้ ทำวัตรเช้าตี 3 ซะดอกค่ะเสด็จพี่ บ่ไปตีระฆังแฮงๆ ให้เขาเอาปืนไล่ยิงติ ว่าสิได้นอนมานำรถก็บ่ได้นอนเสด็จพี่ เสียงก็เลยแหบเลยแห้งเสด็จพี่ ตายโลด จื่อไว้บัดทีเนี่ย มื้อใดสิเทศน์อะ นอนแต่ 2 ทุ่มพุ้นน่ะ ค่ะเสด็จพี่ เป็นจังใดกะโยมเจ้า หนักหรือเบาพวกเจ้าว่า สมคนลือคนซาว่าเป็นดาวระยับฟ้าแสงจ้าทั่วอีสานแน่บ่น้อ เพิ่นก็ยังว่านั่นเด้ สิจี่หอยให้มีครู สิจี่ปูต้องมีเหยื่อง บ่เปลืองไฟดอกสินทาน เปิดตำราหาตำนานบทนิทานสอดคล้องคือสายโซ่นั่นโง่คน ฟังกันมาตั้งแต่ต้นผลงานเด่นเห็นประจักษ์ โปรดตึกต้องให้มันคักภาคประเด็นคงเห็นฮู้ อย่าได้หลับตาสู้ บ่มีครูบ่มีวาด คันประมาทพลาดพลั้งภาษิตอ้างออกว่าตาย เพิ่นก็ยังว่านั่นเด้ คันไวปากมันเสียศีล ไวตีนตกต้นไม้ โบราณว่าเตือนสอน เจ้าหัวลูกเจ้าหัวหลาน รูปแรกทางซ้ายมือก็คือพระอาจารย์อานันต์ มาจากวัดถ้ำอินแปง อำเภอโนนสะอาด จังหวัดอุดร รองลงมาถัดลงมาคือเพิ่นอาจารย์ประมวล มาจากพู้น จากขอนแก่นอำเภอเมือง แล้วก็เจ้าหัวลูกเจ้าหลานพระอาจารย์พิมพาน้อย อ้อยอินจินนารี ซอยประคับประคอง ดีบ่ดีจังใดก็ขอออกตน ออกตนแม่ออกแม่ตนไว้สาก่อน ฟังแล้วอย่าไปเปรียบกับพ่อแม่ครูบาอาจารย์ที่เพิ่นเทศน์มาตั้งแต่โดนๆ เด้อผู้ข้าเด้อ ฟังเอาอรรถรส ฟังเอาข้ออรรถข้อธรรม ฟังเอาธรรมะไปชำระล้างจิตล้างใจมื้อละเล็กมื้อละน้อย มื้อนี้คือเรื่องนางพญาหมาขาว มื้ออื่นอาจสิเป็นยายนกเอี้ยง มื้อต่อไปบาปเป็นทุนบุญเป็นกำไร มื้อสุดท้ายคือสี่ธรรมาสน์มหาชาติ ขอฝากญาติโยมสานุศิษย์ที่กำลังรับชมรับฟังอยู่นี่ ขอฝากชื่อฝากเสียงทุกคู่ทุกคน ขอความสุขจงเกิดมีแก่ท่านศรัทธาเจ้าผู้รับฟังสู่คู่สู่คน ก็มีด้วยประการฉะนี้